ใคร สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจแจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมีหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจแจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมีหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่ตาลเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่ตาลเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดพระธาตุดอยน้อยพันปี รสดีแคนตาลูปลำไย กวางชนเลื่องชื่อลือไกล กลองใหญ่สืบสานประเพณี ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม และก็สำนักสงฆ์ตวย เจริญปอน เจริญชัย เจริญสุข มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดีตังหลายเนาะ อันเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอาศรัทธา ตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย อันเป๋นกิลานุปถากสันนิบาตต้านเข้า ปี้น้องบ้านเฮากู้หอหลังคาเฮือนเนาะ ตื่นจื้นขึ้นมา ก็มาฟังรายการ รายการแรกตี้มากั๋นสดๆ บ่ใจ้เทป มากั๋นโตปิ๋นๆ บอกวันเวลาได้ รายก๋านนี้เปิ้นใส่จื้อว่ารายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะกั๋นช่วงเวลาตี 3 ถึงตี 5 เป๋นต้นไป จะมาปะกั๋นสามเจ๊า ผัด ศุกร์ เสาร์ นะ สามเจ๊าตวยกั๋นเนาะ ศรัทธาเนาะ ก็ฟังกั๋นไป ฟังกั๋นไปเนาะ รายก๋านนี้ก็เป๋นรายก๋านวัดใจ๋อี้โล เปิ้นว่านะ ถ้าว่าใผตี้บ่ตื่นมาก็บ่เป๋นหยัง ตื่นมาก็ได้ฟังตั้งแต่เพลงมาละ ตุ๊ลุงนี่ตื่นมานี่ตะเมื่อตุ๊ลุงทองออกละโด ฟังตุ๊ลุงทองจบแล้วก็เพลงก็สดเข้าพอดี เพลงเก่า เพลงบ่าเก่าแห่งความหลัง ฟังกั๋นไป เถิงเวลาตุ๊ลุงก็เข้ารายก๋านเนาะ วันนี้ก็เป๋นวันเสาร์นะ ศุกร์เอาเหล้า เสาร์เอาหน่วย วันนี้ก็จะมีกิจกรรมเน่อ ป้อออกแม่ออกศรัทธาญาติโยมตังหลาย เอาอกเอาใจ๋ป้อแม่ตี้บ่ได้ไปวัดไปวามาโทนกำกั๋นเนาะ โทนกำโยงข้าวบาตร โยงข้าวพระเจ้า สุมาขันแก้วเจ้าตังสาม แล้วก็มาไหว้พระฮับศีล เสาร์ไหนก็มาปั๋นศีลหื้อป้อหลวงแม่หลวงเขาหื้อเตื้อนึ่งอี้ก่าเนาะ ซ้ำเตื้อมันจะห่อมจะหายไปสักข้อสองข้อก็บ่เป๋นหยัง ตึงมาปั๋นกู้เสาร์อะนะ ก็มาปั๋นกั๋นกู้เสาร์ ถ้ามีเวลาปอนี่ตุ๊ลุงก็จะเตสนาธรรมเมืองเนาะ มรดกธรรมปื้นเมืองวันนี้ก็นำเสนอ ก๋านสืบโหราจาต๋า คือแล้วนี่หลวงป้อเปิ้นก็ทวน เปิ้นก็สืบจาต๋าออนไลน์ไปละ วันนี้ก็ตั้งอกตั้งใจ๋ว่า เป๋นวันเสาร์ จะสืบจาต๋าอีกอะ ถ้ามีเวลาปอจะเตสน์ธรรมสาลาการิวิจจสูตรเนาะ ถ้ามีเวลา แต่ว่าวันนี้ก็กิจกรรมมันเกือบชั่วโมงก่อนเนาะ ศรัทธาญาติโยมตังหลาย ก็ผ่อไปตางหน้าก่อนเนาะ วันนี้ก็มาปบมาปะกั๋น ก่อนตี้จะเอิ้นเอ่ยไปตางสถานีวิทยุตี้เปิ้นมีบุญหู เป๋นบุญหูกับหมู่เฮาเจ้าข้าตังหลาย เก้าสถานีตวยกั๋น ช่วงแรกนี่นะ เฮาก็มาสวดมนต์หื้อก่อนเน่อ ศรัทธาญาติโยมตังหลาย สวดมนต์แบบย่อ พุทธคุณ ธรรมคุณ สังฆคุณ ปู๊น 5 โมงปู๊น เฮาก็ค่อยมาสวดมนต์ธรรมจักกัปปวัตตนสูตร แผ่เมตต๋าใหญ่กั๋นแหมกำนึ่งนะ อาจ๋ารย์พระครู แล้วก็ อ้าว ถ้าพร้อมแล้วจะไหว้พระเกินเน่อ หลวงบาง หลวงโอน แม่บุญพิน โรงพยาบาลล้านนา ตึงหมู่เฮาเจ้าข้า ตึงหลวงอะเนาะ คืนนี้ถือว่าเป๋นคืนครอบครัวใหญ่นะ เสียงดังเถิงไหนใจ๋เถิงหั้นเน่อ ถ้าฟังกั๋นไป ก็เดี๋ยวสืบจาต๋าปุคคละญิงจาย บ้านจองหอเฮือน อยู่ดีมีสุขกั๋นเน่อ ไล่เสนียดจัญไร ไอ้ร้ายไอ้ขาด หื้อหนีไก๋แสนโยชน์แสนวา นำปามาสิ่งตี้เป๋นมังคละ เป๋นมงคลเข้าหอเข้าเฮือนเนาะ เงินคำกำแก้ว สิ่งเป๋นมังคละเข้าบ้านเข้าจอง อยู่เย็นเป๋นสุข อู้ม่วนจาหวานกั๋น บ้านก็เป๋นสวรรค์เลยนะ อ้าว ไหว้พระเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต Arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้ว ศรัทธา ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไหว้พระไปปิ๊นตี้เรียบร้อย ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้มาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวาเนาะ หื้อมีสะหลีตี้คา เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้าไปไจ้ๆ นะ สืบทอดพระศาสนากั๋นไป เสี้ยงจิราติกาลยาวนาน ป้อออกศรัทธาก็เหมือนกั๋น อยู่ดีมีสุขเน่อโลงเน่อ กิ๋นข้าวลำกิ๋นน้ำลุง มีสุขภาพร่างก๋ายสมบูรณ์แข็งแรง หน้าแดงแสงเห่อ อยู่ปิ๊นร่มโพธิ์ร่มไทรของลูกหลานตันเต้า แล้วก็ปิ๊นตี้ปรึกษาเนาะ ฟังน้ำฟังธรรม ขอปิ๊นก๋ำลังจิตก๋ำลังใจ๋ ป้อหลวงแม่หลวงตี้อยู่ติดต่างติดเตงก็ดี ไปตี้ไหนตางใดก็บ่ได้ ไปวัดไปวาก็บ่ได้ ก็บ่ปิ๊นสังเน่อ ก็เดี๋ยวเฮามาร่วมกิจกรรมยกวัดมาตี้บ้านเนี่ยนะ ยกวัดมาตี้บ้าน ก็เดี๋ยว วันนี้คนจะมานักมาหลาย มีกิจกรรมนี่ทุกวันเสาร์นี่คนจะมานักมาหลายกั๋นนะ เอ้า ก็ฟังกั๋นไปเป๋นก๋ำลังใจ๋หื้อกู้คนเน่อศรัทธา เพราะว่ารายก๋านตุ๊ลุงนี่เป๋นรายก๋านหน้าหมู่ เป๋นรายก๋านส่วนรวมนะ จ้วยกั๋นจัดเอกอะ ตุ๊ลุงบ่มีอคติหยังกับใผแลเน่อ ก็เวลาเปิ้นโทรศัพท์มานะ ตุ๊ลุงก็ใค่หื้อเปิ้นได้ฮับกู้คนนะ แต่ว่าซำเตื่อสายมันซ้อนก็ขอสุมาตวยเน่อ ซำเตื่อเปิ้นก็ใค่อู้ใค่จ๋าแต๊เน่อนะ แต่ว่าบ่ตันเปิ้นน่ะตุ๊ลุงเอนะแต๊นะ แต่ว่าบางพ่องก็บ่โทร ฟังเปิ้นก็เดี๋ยวตังพดตังเนิน เดี๋ยวพดตังเมืองฝาง เดี๋ยวพดไปตังแม่อายอะเนาะ เฮาก็ฟังกั๋นไป ลุ้นกั๋นไปนะลุงเน่อ ตุ๊ลุงบ่มีอคติหยังกับใผแลเน่อ มีจิตมีใจ๋ มีความปรารถนาดีเหมือนกั๋นทุกท่านทุกคน ต่อไปก็จะเอิ้นเอ่ยไปตังสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณ นำเอารายก๋านธรรมะช่วงตอนเจ๊าเวลาตี 3 เถิงตี 5 มีเก้าสถานีตวยกั๋นศรัทธา สถานีตี้ 1 สถานีวิทยุเพื่อการศึกษาและวัฒนธรรม วัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์นะ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ อาจารย์พระครูนี่เปิ้นบ่เป๋นหลับเป๋นนอนเน่อ กั๋นตุ๊ลุงเข้ารายก๋านเปิ้นแต่จะลุยลายไปหลับนะเนาะ ก็เปิ้นลิงก์สัญญาณไปเป๋นตี้เรียบร้อยนะ ต่อไปก็สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ อำเภอฝาง โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูสุจิตตานุรักษ์ หลวงป้อใหญ่เฮา เจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้จ๋ำเริญ โชติธัมโม แห่งวัดสันโค้ง อำเภอแม่อาย แล้วขอบคุณตุ๊ปี้อมรเทพ อุปสันโต อุดเถิน ตุ๊ปี้โจเน่อ สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง โดย FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำนะ ปี้อ้ายใต้โหเฮาเน่อ สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิต ท่านพระอาจารย์ชวลิต ชยวังโส ลิงก์สัญญาณโซนใต้ฟังชัดเจน ตั้งแต่ตี 2 มาละ เพลงก็ม่วน แม่เพ็ญเปิ้นโทรมายืนยัน โอ้ ชัดเจนเน่อตุ๊ลุง แม่เพ็ญขาวเตี้ย สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมจากอำเภอแม่แจ่มนะ ตั้งอยู่ที่วัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงพ่อใหญ่เฮา เจ้าคณะอำเภอแม่แจ่ม มอบหมายหื้อท่านปลัดอุทัยนะ ตึงสองอุทัยเปิ้นเป๋นพระเจ้าหน้าที่ ลิงก์สัญญาณไปแม่แจ่มฟังชัดเจน บึดโทรมาเน่อ แม่ขันแก้ว สถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เนาะ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ ตั้งอยู่ตี้อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะเน่อ แล้วก็สถานีสุดท้าย สถานีที่ 9 R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ลำปางเน่อ เก้าสถานีตวยกั๋นนะ ศรัทธาญาติโยมตังหลาย เปิ้นมาหลายเตื้อ วิทยุตุ๊ลุงดังกะ เจริญปอน กราบไหว้สาเจ้า โอ้ย แม่อยู่ไหนนี่ ฮะ แม่บัวคำนะจ๊ะ โอ้ กำเดียวกั๋นเน่อ แม่บัวคำ แม่บัวคำ ตุ๊ลุงก่ำลังจะเหินขึ้นบนอากาศ ก่ำลังจะเข้ารายก๋าน เดี๋ยวก็โทรมาเน่อแม่เน่อ เอา นึกว่าวิทยุตุ๊ลุงดังก็โทรมาสามเตื้อสี่เตื้อ ก็บ่เป๋นหยังเน่อ กำเดียวก็เดี๋ยวโทรมาแถมใหม่ ตุ๊ลุงเอิ้นเอ่ยไปสถานีวิทยุเรียบร้อยเนาะ ศรัทธาญาติโยมตังหลาย ขอบคุณเน่อ ตี้ได้ตื่นจืนกั๋นขึ้นมาฟังรายก๋านสัพเพเหระเนาะ อันดับแรกนั้นก็ตุ๊ลุงตื่นมาตั้งแต่ตี 1 อะดู นอนกุฏิน้อยปู้นเน่อ โกมันงอมอะ ตี้นอนตุ๊ลุงมีสามตี้อะดู มีสามโมงนะ สามโมงขาต๋าย คืนแล้วนี่บ่ได้นอนตี้เก้าก้างสักกำ ปิ๊กไปนอนตี้อันห้องนอนคนจน อันกุฏิน้อย ตี้กุฏิน้อย โกมันงอมไหมกะ ทีแรกก็ยกหื้อตุ๊น้อยแล้วนะ ผมไม่อยากมาอยู่ตี้กุฏิเก่าลุง ตุ๊ลุงอะ ก็เอาลอ เอาไปดอยอะ เอาเตียงมาใส่หื้อจะดีว่ะ เออ ปิ๊นว่า เปิ้นไปอยู่ตวยตุ๊หน้าเอ้ละปูน ตุ๊ลุงก็เลยเอาเตียงนั้นออก ก็แป๋งตี้หลับตี้นอน มันมีล้ำสามโมง สามตี้ ห้องใหม่ปู้นกำนึ่งนะ ตี้ปื้นโฮงใต้ถุนกุฏิหลวงพ่อ แล้วก็ตี้สถานีนี่ก็หลับดีเน่อ ตี้สถานีนี่นะลุงนะ ตักหูยินใจ๋ดีหอ บ่ได้ยินเสียงกบเสียงเขียดเสียงรถเสียงลาก็บ่ได้ยิน เพราะว่ามันอยู่บนดอยมันสูง ก็เวลาว่าตื่นเจ๊ามาก็ฟังน้ำฟังเพลงกั๋นไป โอ้ แม่หลวงยาโทรมาเจ้า เพลงบ่าเก่านี่ม่วนแต๊ๆ เด็กท้องนานี่นะ ไอ้หนุ่มก่อนนี่แม่เป๋นสาวเกยฮ้อง เพลงเก่านี่นักร้องทรงคุณภาพ ตั้งแต่ลูกทุ่งก้านแก้วสุพรรณกา ทูลทองใจกา พระครูสุรพลสมบัติเจริญกาเนี่ย ปาปีดองปองปีดากาเนี่ย โอ้ ศรัทธา อันนักร้องเหล่านี้นะ เปิ้นเป๋นต๋ำนานไปละ มีกระเซงเน่อ แต่ว่าเปิ้นล่วงลับดับขันธ์ไปแล้ว สมัยรุ่นปู่ย่าตาทวดเฮานะ โอ้ เพลงเปิ้นโมนก่อนนี้เปิ้นมีอรรถรส เปิ้นมี เฮาผ่อเป๋นรูปธรรมอะนะ มันจะนำมาทำนะ ฟังโตยเพลงก็โมนนะ สวรรค์ชาวนาก็อย่าง พุทโธ มันฟังแล้วมันโมนอกโมนใจ๋นะ มนต์เพลงเก่า ฟังแล้วบ่ละบ่ลืม บ่หน่ายกายจังเนี้ยนะ แล้วก็ลูกกรุงแถมนี่ ลูกกรุงนี่ ข้อลูกกรุงมีหน่อย ตุ๊ลุงก็เลยเปิดกาลูกทุ่งนะ ลูกกรุงก็โมนนะ พุทโธ เฮาฟังเสียงอย่างนั้น อันสุเทพ วงศ์คำแหงกานี่ ธานินทร์ อินทรเทพกา แล้วก็แถมหลายๆ เพลง ดาวใจ ไพจิตรกา รุ่งฤดี แพ่งผ่องใส สวลี ผกาพันธ์ นักร้องบางคนก็ล้มหายต๋ายจากไปก็มีแล้ว เอี้ยเนาะ ลูกทุ่ง ลูกทุ่ง ลูกกรุง แม้แต่พระนักเทศน์สมัยเก่าก็หวนรำลึกนึกถึงเป๋นพระเจ้าพระสงฆ์ตี้มีในต๋ำนานเนาะ ในต๋ำนานอย่างว่านักเทศน์บ่าเก่านะ ตี้เปิ้นเป๋นปูชนียบุคคลอย่างพุทธทาสเนี่ยเนาะ ท่านพุทธทาสเนี่ย แล้วก็หลวงพ่อปัญญานันทภิกขุเนี่ย ดู ตางภาคเหนือเฮาก็มีไผ มีท่านมหากมลเนี่ย อาจารย์เจ้าคุณมหาทรัพย์นรินโทเนี่ย โธ่ แล้วก็ตุ๊ลุงทอง อันนี้ต้นตำรับแต๊ๆ ศรัทธาญาติโยมฟังบ่เบื่อบ่กาย กำบ่าเก่ากำสังฆะต่างๆ เนี่ย โอ้ ฟังแล้วก็ม่วนอกม่วนใจ๋นะ ศรัทธาตุ๊ลุงก็เอามาเปิดหื้อศรัทธาได้ฟัง เมื่อเจ๊าก็ฟังอาจารย์ต้านพระครูสมุวิสุวัฒน์เปิ้นเปิดตุ๊ลุงทองก็ม่วน แต่กิ๋นข้าวงายก็ฟังแถมเปิ้นโทรเข้าอ่ะ คนเก่าก่อนนี้เปิ้นก็ยังมีโทรอยู่นะ แม่แดงดอกตะล่อมเขานี่ก็โทรดู โยมพิสมัยเขาก็ ปอบุญธรรมชัยกาดเขาหมู่เนี่ยเนาะ โทรหาตุ๊ลุงอ่ะ ตุ๊ลุงทองนะ นี่ศรัทธาญาติโยมเป๋นนักเทศน์ในต๋ำนานนะ เป๋นแบบเบาตัวอย่างหลายท่านตี้เอามุกตลกเปิ้นมา แม้แต่ตุ๊ลุงนะ ตุ๊ลุงก็เอามุกตลกเปิ้นมาดู ตี้ขมุนะ ตี้ตอมเมบ่ตอม มาตอมตี้ตายอันตรายนะมึงไป มันผึ่งมาตอมหนอง นั่งเฝ้าให้เขาเนาะ งับ คะนองกับขาเนาะ แล้วก็เสียแล้วผึ้งจี้ก็ปอดีดพึด ไปมี ไอ้เข้าฟุ้งเบอร์เนี่ย อันเนี้ยเปิ้นฟังแล้วตลกนะ มันม่วน ปี้นะมาตะฟังเบิ่มกายเนาะ ตุ๊ลุงทอง ปากเหมือนขนาดแหละ มึงกำอะหยังมาหั้นอี่คำ ก็ธรรมมาบ่นหื้อสูนะกา ธรรมอะหยัง ก็ธรรมมหาวิบากนะ มึงใค่หื้อกูต๋ายก้า ทำดีผิดตี้ละ ทำดีบ่ใจ้ตี้ เปิ้นยังเตียวดุ่มๆ แล้วมาฟังกำปี้น้องจาวบ้านเนาะ แม่มันก็ได้ มึงอย่าเอาธรรมไปบ่นหื้อมันนี่ ถ้าเป๋นก็เป๋นโว้ยอะ ถ้าหายก็หายโว้ย แล้วก็จังซอนะ ศรัทธาญาติโยมตังหลาย จังซอในต๋ำนานในอดีต อย่างว่าป้อครูซอ ป้อแก้วต๋าไหลนี่ โธ่ เปิ้นซอ ม่วนแหละ ปอโธ่ น้ำท่วมจอม แอ่วสาวจอมตองกา น้ำท่วมดอยเต่ากาเนี่ย โธ่ แตกกั๋นเวินๆ ลอ ฟังแล้วตึงเบิ่มกายแต๊ๆ อมตะนิรันดร์กาลซอบ่าเก่าบ่าก่อนเนี่ยเนาะ แล้วก็แม่จันสม สายทาราก้าเนี่ย อ้ายเทพธารา ปัญญามานะก้าเนี่ย เมื่อก่อนนี้เปิ้นมีโด เปิ้นมีซอ ซอแล้วก็เปิ้นมีละคร ละครซอม่วนนะ เมื่อก่อนนะเนาะ ศรัทธาเนาะ โอ้ คณะหยังก็ ของแม่ครูแสงเอ่ยเขาเนี่ย ยาหอมกามาป้าน่ะ ยาบำรุงกามาป้าน่ะ โอ้ แม่ครูแสงเอ่ยเขานี่ก็ซอม่วน เป๋นละครโดนะ คณะดาวรุ่ง เดี๋ยวนี้เปิ้นก็ฮับงานอยู่นะ ก็จัดใค่ไปออกงานน่ะ ตุ๊ลุง มันติดโควิด มันติดน่ะเนาะ ตกงานไปกั๋นหมดอะ ศรัทธาเอ้ย แล้วก็กำบ่าเก่าก็มีเนาะ ศรัทธา อย่างว่านักค่าวกวีฝีปากกำเมืองเนี่ยเนาะ ก่อนนั้นก็มีใผ ป้อครูอำนวย กะลำพัด เนี่ย อันนี้เนี่ยเป๋นปูชนียบุคคลคนบ่าเก่า เปิ้นก่อนใก้ ตุ๊ลุงก็มีเนาะ หนังสือเนี่ยแม่แดงเอาหื้อ กำบ่าเก่าของป้อครูอำนวย กะลำพัด แล้วก็อย่างว่าหนังก่อนแถม หนังขายยา หนังก่อน มีใผ พระเอกหนังก่อน มิตรชัย บัญชา เพชรา ชวราช แต่ก็มีกาจื่อนั่นเนาะ ศรัทธาญาติโยมตังหลายเอ้ย เปิ้นก็ลุ่มหายต๋ายจาก ก็เอี้ย ศรัทธาญาติโยมเนาะ ปิ๊นยุคปิ๊นรุ่น ปิ๊นสมัยสมัยไป มันก็เป๋นธรรมดา จาติ จรา พยาธิ มรณะ เกิดแก่เจ็บต๋ายนี่ เป๋นธรรมดา ใผจะล่วงป๊นไปได้ แม้แต่เจ้าฟ้ามหากษัตริย์ หรือว่าพระพุทธเจ้าของเฮาก็ยังเข้าสู่นิพพานเนาะ ยังว่าลุ่มหายต๋ายจากเหมือนกั๋นหมด ใผจะไปอยู่ก้ำฟ้า ว่าเปิ้นว่าโตเถิงคราวก็ไปเนาะ แต่เฮาก็เกมโตก่อนต๋ายนะโยมเน่อ เกมโตก่อนต๋าย เกมก๋ายก่อนแต่ง เกมน้ำก่อนแล้ง เกมแบงก์ก่อนเดินตาง อ้าว อู้ไปยาวติ๊กๆ แต๊ ศรัทธาเด้อ ก็เดี๋ยวตุ๊ลุงจะเตศน์ธรรมอยู่นี่ ท่านแตนก็ เดี๋ยวตุ๊ลุงจะมีข่าวบริการประชาชนแถมอีกอะ วันนี้ก็จะเดินตางไปโตยท่านพระครู หลายก้อหลายตุ๋น ถ้าไปตี้อุทยานดอยนางแก้ว อาจ๋ารย์พระครูเปิ้นไลน์มาว่า ตุ๊ลุงรออยู่หั้นเน่อ 5 โมง 40 จะไปฮับเนี่ย ตุ๊ลุงก็จะอุ่นข้าวหื้อหลวงพ่อไว้ก่อนนี่ นำเรียนหลวงพ่อละ วันพูกนี้จะไปประชุมแล้วก็เตรียมความพร้อมในวันตี้ 25 เนี่ยกะนะ เอาละเนาะ ตอนนี้จะได้เวลาเน่อ ศรัทธาเน่อ กิจกรรมก่อน กิจกรรมก่อน ศรัทธาญาติโยมพร้อมแล้วบ่ เฮาจะได้มีก๋านไหว้พระรับศีล โยงข้าวบาตรกั๋นเป๋นลำดับต่อไปเนาะ Namāmi buddhaṃ guṇasāgarantaṃ, namāmi dhammaṃ munirājadesitaṃ, namāmi saṅghaṃ munirājasāvakaṃ. Accayo no bhante accagamā yathābāle yathāmūḷhe yathāakusale, ye mayaṃ buddhadhammasaṅghasākate Sutiraṭanesu atīte vā paccuppanne vā āvi vā yadi vā laho vā kāyena vā vācāya vā manasā vā pamādaṃ vā agāravaṃ vā akāsimhā disvā yathādhammaṃ paṭikaroma. Tesaṃ no bhante buddhadhiratanatayaṃ anukampaṃ upādāya accayaṃ accayato paṭiggaṇhantu khamantu sabbaṃ dosaṃ āyatiṃ saṃvarissāma na punevaṃ karissāma. Sañcicca dosaṃ asañcicca dosaṃ sabbaṃ dosaṃ khamantu no. จบไปอย่างนะ เอ๊ะ ปู่จานนี่ก็จะปุ๊ดนะ ปู่จานนี่ ปู่จานนั้นอายก็ แพะโป่ง ปอลามเอิ้นเหมือนกั๋นละ เขาต้องเอาคำฟังเนี่ย เขาจะอู้กั๋นจ้าน เขาไปอู้กั๋นเลย ศรัทธาตังหลาย ต่อไปก็โยมสุมาเข้าภิกขาหารเน่อ Namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. Dutiyampi tatiyampi namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. จบไปแถมอย่างนึ่งแล้ว ศรัทธาญาติโยมตังหลายเหย เอาเน่อ ต่อไปเน่อ โยมข้าพเจ้าเน่อ Imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Dutiyampi imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Tatiyampi imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Dīgharatta hitāya sukhāya yāva nibbānāya saṃvattantu no. เอา จบไปแถมกำนึ่งแล้ว ศรัทธาญาติโยม ต่อนี้ไปก็จะโยงเข้าบาตรเน่อ ศรัทธาญาติโยมตังหลาย ไขฝากระติกเข้ากล่อง อายออกจุ่ง จุ่ง จุ่ง จะไปไขเมิน โยงเข้าบาตร เจาะใส่เก้า ใส่โห เข้าผินเจ้านะ เข้านี่เป๋นยาติ๊บ กั๋นบ่ได้กิ๋นเข้าก็วดจะปิ๋นปิ๊ คนเก่านี่ ปวดตั๋วเข้าตกเฮนี่ ละอ่อนข้าม ยำเข้าก็บ่ได้ เพราะว่าเข้าผินเจ้า เข้าผินเจ้านะ อ้าว โยงเข้าบาตร สาธุ Okāsa odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. Odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. Odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. นี่ อันนี้ก็คือหมายความว่ากรรมต่างๆ เฮามาทบทวนได้เน่อ ศรัทธาญาติโยมตังหลาย อินดูป้อหลวงแม่หลวงเขา ปวดหัวหยุดยาวบ่ได้ไปวัดไป 10 ปี๋บ่ละตวย ก็เฮือยังบ่ได้ไป ก็กับหัวเข่าแข้งขา ละอ่อนเขาบ่หื้อไป เขากั๋วไปตกไปต่าว แต๊ก่ะเนาะ เอาสังขารไว้ก่อนเนาะ เอาสุขภาพไปก่อน ตี้ไหนมันบ่ดีไปก็บ่ต้องไปอ่ะ ตุ๊ลุงก็ยกวัดมาตี้บ้านตี้จองนี่เนาะ สมมุติว่าเฮาไปวัดเนี่ยก่ะนะ โอ้ เฮาเกยไปวัดไปอิงเสาวิหารน่ะ ว่ากั๋นไปอะเนาะ เดี๋ยวนี้มันสบายทำหยังเนี่ย ตุ๊เจ้าเปิ้นซื้อตั่งก๊อบมานะ กันใผนั่งแตบนั่งเปงบ่ได้ นั่งม็อบแม็บบ่ได้ก็นั่งก๊อบ นั่งตั่งก๊อบนี่ เปิ้นแป๋งใจ๋หาดู ศรัทธาญาติโยมตังหลาย นั่งก็ระยะห่างพอสมควรเนี่ย เดี๋ยวนี้เปิ้นบ่นั่งใก้กั๋น นั่งระยะห่างปอสังคมนะ แล้วก็เฮาได้ทบทวนตวยเน่อลุงเน่อ ได้ทบทวนต่างๆ บ่ว่าเฮาจะลืมเนาะ คือว่าเตื้อมันจะลืมไปกำหยังต่างๆ นี่นะ เฮาก็กั๋วมันจะลืมไป เอาละเน่อ ต๋อนนี้จะไปใส่บาตรกั๋นละเน่อ ปุโต ช่วงนี้มันจะดังกะโลงโกงกังหน่อยนะ สลุงเหลนใส่อันขันก้ามันนะ เอาปากั๋นไปนะ ไปยายแถวโฮงหลวงปู้นเน่อ ตั้งแต่โฮงครูบามา เตวบุตรอยู่แถวหน้า เตวดาอยู่แถวหลัง จะไปอู้กั๋นดัง ดักดัก เงบ เงบ แล้วก็ขะโยมเน่อ ขะโยม มาเขาบ่จู๋ เขาบ่ปา เขาบ่บุญเขาอะ สูเขาอยู่ไหนเกมมาเน่อ ซามูไรข้าวสาร กระสอบก้า กะละมัง ถังเป้ อยู่ไหนมากุ้มงุ้มอยู่หั้นนะ บ่เฮ้ย มาเฟซมาไลน์อยู่หั้นนะ ผู้เฒ่ามันถึงว่าไปเนาะ เอาเน่อ เอาเน่อ นะ ต๋อนนี้ยายแถวเน่อ ยายแถวเน่อ ใผถอด ใผซุบแคปก็ถอด ถอดหมวกไง โห แคปกับหมวกไปเกี่ยวกั๋นเหรอ ถอดแคปถอดหมวกไงเน่อ ต๋อนนี้เอา อย่าเจาะใส่เกล้าใส่โห ระลึกนึกรำเปิงในใจ๋ว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนงตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันพระศาสนาพระศรีอารย์ในอนาคตกาลโน้นเทอญ นี่ เจาะใส่เกล้าใส่โหแล้วนะ เอาละเน่อ ตุ๊ลุงทาเดินแล้วเน่อ พระเณรเถรเจ้าเขาเดินแล้ว เดินแล้ว สุโขโหมะ ไปใจ๋ๆ เน่อ ศรัทธาจะไปอู้กั๋น ก่อยเยาะก่อยหย่องก่อยเอาข้าวใส่บาตรเน่อ จะไปเสียเหลนถูกบาตร โอ้ เขาลุ้น แก้ว แก้ว ไปไหน แก้ว โอ้ เขาลุ้นน่ะ เขาไปอยู่ตี้ไหนน่ะ ประกบ ประกบ ตุ๊ลุงทาด้ำเลย ด้ำใส่กระสอบมัน ด้ำเลย อันนี้ต๋าอัน ใส่ข้าวบาตรมาแล้ว โอ้ วันนี้คนหลวงคนหลาย ใส่แมสกั๋นเอ มาคนนักคนหลาย วันนี้ศีลใหญ่ศีลหลวงนี่นะเนาะ เดินกั๋นเข้ามา เดินกั๋นเข้ามา หลังจากนั้นก็เข้ามาในศาลาเนาะ ตุ๊ลุงเขาเปิ้นก็นั่งอยู่อาสน์สงฆ์ตี้เต็งอันสุดนั่นน่ะ มีสามสี่ก้อ ตุ๊เจ้าพระเณรบ่หลายเนาะ คนนี่หาหลายอะ ดูลุ่นศาลานี่ เมื่อเข้ามาแล้วเน่อ ศรัทธาญาติโยมระงับฮับปากเน่อ เฮาจะได้ประกอบพิธีแล้วนะ สวยมือเอ็ม สวยก็ริมเข้าเอ็ม เป๋นหยังอะเน่อ เข้าเป๋นเจ้า นั่งกั๋นเรียบร้อย เอ้า ป้อครูโอนน้อยหน่อยแล้ว ศรัทธาเฮาตังหลาย เงียบเน่อ เงียบ เงียบนะครับ ใจ๋ดีเป๋นพระพุทธ ใจ๋บริสุทธิ์เป๋นพระธรรม ใจ๋งามคือพระสงฆ์นะ วันนี้ก็ได้รับเกียรติจากท่านนายก เปิ้นได้มาทำบุญกับหมู่เฮาเจ้าข้าตังหลาย อ้าว ป้อล่าม จุดเตียนชนวนตั้งมั่นไว้ก่อน เฮาจะได้เจิญป้อนายกเฮานะ เป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัย ป้อออกศรัทธาตังหลายเงียบนะครับ ป้อครูโอน ต๋อนนี้เปิ้นไหว้กั๋นเนาะ ศรัทธาเนาะ ต่อไปหลังจากตี้ป้อนายก ท่านนายกจุดเตียนธูปปู๋จาพระรัตนตรัยแล้ว เอา ผู้จ้วยเฮา ผู้จ้วยเฮา ผู้จ้วยเกนขันศีลหื้อกับอันครูบากำ หื้อกับตุ๊ลุงทากำ แล้วบ่ลำ บ่ลำ เอาไมค์หื้อปู่จ๋านกำ ปู่จ๋านเอาเลย ปู่จ๋านเอาเลย เอาเลย มันหล้าแล้ว ขวายแล้ว ต๊องมันแตนเหมือนขา ไฟไหม้หลองข้าวแล้ว เดี๋ยวเปิ้นจะไปมัดหอมกั๋นอยู่ แม่ศรีเขาอะ เอาเลย ว่าเลย ต่อไปนี่ ศรัทธาญาติโยมตังหลาย เฮาจะได้ฮับศีลห้าเน่อ ศรัทธาตั้งอกตั้งใจ๋ เหมือนกับเฮาไปวัดไปวาเน่อ ศีลห้าบริสุทธิ์ ฝังในจิตในใจ๋ของเฮาเจ้าข้าตังหลาย เอา ป้อจ๋านเอาเลย มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา สุราเมระยะมัชชะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ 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 โอ้ ตุ๊ลุงทาหิมผิดไปกำ เฮ้ย ใจ๋ลอยก้าตุ๊ลุง เอ้า ฮับไว้แล้วก็หลงเก็บไว้ดีๆ นะ หลงเนี่ย ไปเสียมันหายเน่อ ศีลห้าข้อนี่นะ มังคละมงคลห้าข้อ เอาไว้กับเนื้อกับตั๋ว ศีลเป๋นอาภรณ์อันงามตี้สุดนะ ไปหื้อมันหอมมันหาย หายไปพ่องก็บ่เป๋นหยัง ศีลหน้าตุ๊ลุงก็มาปั๋นแถมเนาะ อันเสาร์หน้านะ เสาร์หน้า มันขี้หาย มันศีลข้อ 4 เนี่ยนะ อันมุสาเนี่ย มันขี้จุพ่อง ว่าป้อก๊าแม่ขาย เอาเต้าตื่นเจ้า เอาเต้าตื่นก่อนนะ เอา ไหนๆ ก็มาแล้ว อ่ะ เนี่ย เต้าตื่นมันก็มีกำไรหน่อย ก็กั๋นนะว่าเต้าตื่นมันบ่มีกำไรเนาะ จุพ่องก่อเนาะ แต่ก็จุละอ่อน บ่ก้าจุตังดีหรอก จุไปโฮงหามโฮงเฮนก้าเนี่ย นะ อันนี้ก็คือศีลห้าเน่อ คนเฮาถ้าฮับศีลห้าเหมือนกั๋นหมดนี่นะโลนะ เปิ้นว่า โอ้ เมืองไทยเฮานี่มันต้องมีคอกหลวงอะนะ มันต้องมีตำรวจทหารเนาะ อ้ าว ก่อนตี้จะแผ่เมตต๋านี่ก็เฮาจะโยงกุนก้าอี้นะ เฮาจะโยงกุน ก็เดี๋ยวก่อนก้า สวดพญานกยูงทองแล้วนะ ศูนย์ นกยูง ศูนย์ นกยูง 60 601 60 อันแม่นก็หาได้ 601 อะ ก็จะได้อันสวดมนต์น่ะเน่อ แคล้วคลาดปลอดภัยของพญานกยูงทองนะ อุเต อเป อันนี้ตุ๊ลุงจะว่าโวยหน่อยนะ เพราะว่าจ๋ามันขี้หลงอะเนาะ หลงเขาว่าแตนเนี่ย มันได้ก้า มันได้ก่อนเป๋นหยังเน่อ ตุ๊ลุงจะสวดอุเต อเป ก่อน อุเทตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปปะภาสัง ตะยัสสะ คุตตา วิหะเรมุ ทิวะสัง เย พราหมะณา เวทะคุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปาละยันตุ นะมัตถุ พุทธานัง นะมัตถุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปปะภาสัง ตะยัสสะ คุตตา วิหะเรมุ รัตติง เย พราหมะณา เวทะคุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปาละยันตุ นะมัตถุ พุทธานัง นะมัตถุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วาสะมะกัปปะยีติ โมระปะริตตัง เอาแล้ว อันนี้สวดพญานกยูงทอง 7 ปี๋ก่อนเน่อ นายพรานเถิงจะหยับได้นะ เพราะนั้นศรัทธาญาติโยมตังหลาย เปิ้นเป๋นกำดีตึงมวลน่ะ ตุ๊ลุงเอามาเสนอ เอามาสวดโยโกฮ้องหื้อป้อออกศรัทธาเฮาเนี่ยนะ แคล้วคลาดปลอดภัยอยู่ก็หื้อมีชัย ไปตังใดก็หื้อมีโจคมีลาภนะลุงเน่อ ผาบแป้ข้าเสิกศัตรูหมู่มารตังหลาย แล้วก็เฮาก็ยังจะมีแผ่เมตต๋าแถมเนี่ยกะนะ ก็เดี๋ยวเฮาจะโยงกุนโหลงก่อนเน่อ โยงกุนโลมกุนโหลงก่อน เอาแค่ว่า เอาเบาะๆ พูกก็เอาใหญ่เน่อ พูกนี้เปิ้นจะสูตรกุนโลมใหญ่กั๋นแล้ว พระครูวอ ท่านวออะนะ อันคือพระครูวรธรรมนาถ วัดหนองเฮงเน่อนะ สาธุสาธุข้าแด่พระติไตรรัตนผันแผ้ว พระแก้วเจ้าตังสามประก๋าน ผู้ข้าตังหลาย ขอยกมือ 10 นิ้วขึ้นตั้งหว่างคิ้วไก่เกล้าเกศา ผู้ข้าจักขอนมัสก๋านไหว้คุณพระปิตามี 21 คุณพระมารดา 12 คุณพระแม่โพสพ 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณอาจารย์มี 10 คุณกรรมฐาน 8 คุณไฟ 6 คุณลม 7 คุณแม่น้ำ คุณแม่ธรณี 21 คุณน้ำคงคา 12 คุณอักขระ 33 คุณศีล 51 คุณศีล 82 คุณศีล 10 21 คุณจตุปาริสุทธศีลมี 27 คุณอรหันตาคือมรรค 4 ผล 4 นิพพาน 1 รวมเป๋น 9 คุณอัสสะปัสสะนิสสาวาอัสสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจติยาเจ้า 84,000 ดวง ผู้ข้าขออาราธนาคุณเจ้าตังหลาย เหล่านี้จงได้มาเป๋นสร้อยประดับ สำหรับก๋ายอันประเสริฐ เมื่อผู้ข้าตังหลาย กันว่าได้ดับจิตเสี้ยงจีวิตในสังขาร ปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าขออาราธนาคุณเจ้าตังหลาย จุ่งมาเปิดประตู๋พระนิพพาน คือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจะโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เนี่ย อันนี้ก็แล้วไป ไหว้คุณโลมย่าหลวงนะ ไหว้คุณโลมนะ ขอคุณพระติไตร คุณโลมปกป้องคุ้มครองฮักษา อันนี้ต๋ำฮาของตุ๊ลุงสำริดเน่อ สบวากแม่แจ่ม เปิ้นมอบหื้อนะ เอา ต่อไปจะได้แผ่เมตต๋าเน่อ ถ้าแผ่เมตต๋าหื้อเปิ้นก็แผ่หื้อตั๋วเก่าไว้ก่อน สอนเปิ้นยังบ่ได้เต๊อะ มาสอนตั๋วเก่าอะ แผ่เมตต๋าหื้อตนเองอะนะหลวงเน่อ อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้าจงมีความสุข อะหัง นิททุกโข โหมิ ขอให้ข้าพเจ้าจงปราศจากความทุกข์ อะหัง อะเวโร โหมิ ขอให้ข้าพเจ้าจงปราศจากเวร อะหัง อัพยาปัชโฌ โหมิ ขอให้ข้าพเจ้าปราศจากความลำบาก อะหัง อะนีโฆ โหมิ ขอให้ข้าพเจ้าจงปราศจากอุปสรรคทั้งหลาย สุขี อัตตานัง ปะริหะรามิ ขอให้ข้าพเจ้าจงมีความสุขกาย สุขใจ รักษาตนให้พ้นจากภัย ให้พ้นจากทุกข์ภัย อยู่เย็นเป็นสุขเถิด นี่ อันนี้แผ่ตั๋วเก่านะหลวงนะ ขอหื้ออันกุณตังหลาย กุณโลมก็ดี หยังก็ดี ปกป้องคุ้มครองดูแลเนาะ เอาแผ่เมตตาหื้อตั๋วเอง แล้วต่อไปจะแผ่หื้อสรรพสัตว์ตังหลาย น้อยใหญ่นะ จะได้แผ่เมตตานะหลวงเน่อ สัพเพ สัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อะเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้พยาบาทเบียดเบียนซึ่งกันและกันเลย อะนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขี อัตตานัง ปะริหะรันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยอันตรายทั้งสิ้นเทอญ นี่ จบ ศรัทธาญาติโยมนะ จบเพียงเต้าอี้ อันนี้ก็เป๋นกำต่างๆ เน่อ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เอามาเสนอแนะ ซ้ำเตออี่แม่เขาจะลืมไปก้าอี้ก่าเนาะ จะลืมไปก้า ก็เอามาเสนอแนะหื้อกับศรัทธาญาติโยมตังหลาย เปื้อว่าปิด เอาแล้ว ศรัทธาญาติโยมตังหลาย กิจกรรมต่างๆ ก็จบลงไป แล้วก็ตอนนี้ไปก็จะมีรายก๋านมาแถมเนาะ เอา ศรัทธาญาติโยมก็ฮับศีลฮับหยังไปแล้วเรียบร้อย เป๋นกิจกรรมในวันเสาร์ ทุกๆ วันเสาร์ก็มีกิจกรรมอย่างเอี้ยเนาะ ยกวัดมาตี้บ้าน ก็ทำกั๋นไปเปื้อเป๋นก๋านทบทวนบทกำต่างๆ เนาะ อาราธนาต่างๆ จะได้จ๋ำไว้นะ ของบ่ากิ๋นก็ฮู้เน่า ของบ่าเล่าก็ฮู้ลืม ศรัทธาญาติโยมตังหลายเอ๋ยเนาะ อย่างสวดมนต์นี่ก็เหมือนกั๋นนะ ลองว่ายั้งสัก 4-5 วัน ฮิจะลืมแน่ ฉะนั้นก็เป๋นก๋านทบทวนความจ๋ำนะ เกยไปวัดเกยไปวา แต่ว่าเดี๋ยวนี้บ่ได้ไป ตุ๊ลุงก็มาเป๋นเสาร์เป๋นเสาร์อีกอะนะ ศรัทธาญาติโยมตังหลาย โอ้ บ่าเดี่ยวนี้ 4 โมงแล้วนี่ ศรัทธาจะว่าธรรมแต๊นเด้อ ตุ๊ลุงก็จะว่าเบ็ดเตล็ดไปเนาะ จะว่าเบ็ดเตล็ดไป วันนี้ว่าจะสืบโหราชะตา คืนแล้วหลวงป้อก็สืบแล้วเหรอเนาะ สืบชะตาออนไลน์ ชะตานี่มันมีขึ้นมีลง ดวงดีดวงดับอยู่ตี้ตั๋วดอเนี่ยนะ ชะตาของเฮานี่ มันมีขึ้น ถ้าขึ้นนี่ฉุดบ่อยู่นะ อันใดก็อะโละอะโตน อันใดก็มีมา อันใดก็ได้มา แต่ว่าดวงตกนี่ก็ฮิบ่มาก้าบ่ขึ้นนะ ปิ๋นจอมเจาะดอดอย บ้านก็จ๋นคนก็จังนะกะ สตางค์ก็หมด มันหายากเน่อ บ่าเดี่ยวนี้นะ สตุ้งสตางค์ก็มัธยัสถ์ อดออมนะ ดีใจ๊ดีจ่ายก็จ่ายไป กิ๋นกิ๋นตานตานไป ลดหื้อพ่องแน่เนาะ เอาว่าเดี๋ยวนี้มันก็เงินคำหาเข็ม มีเต้าใดก็จ่ายไป เอาไว้ยามแก่ยามเฒ่า เพราะฉะนั้นก็ชะตาของคนเฮาเนี่ยนะ อย่างตี้เปิ้นสืบโหราชะตา สืบแปลว่าต่อดู ต่อชะตาเนี่ยนะ ชะตานี่มันก็มีตึงดีตึงฮ้าย ชะตาบ่ดีก็คือชะตาค่ำ ชะตาเข ไปอยู่เมืองมาเลเซียก็โดนจุ ไปเมืองซาอุก็โดนหลอก ปิ๊กมาบางกอกซ้ำมาโดนล้วงกระเป๋าแถมเมาะ ปิ๊กมาอยู่บ้านเฮาลูกเมียก็บ่ใค่สู้ ไปไขผ่อลิ้นจักตู้ก็มีก้าจดหมายถามหนี้ถามข้า แม่บ่าหล้าก็อู้บ่ม่วนหู ผัวอยู่ก้นตู้ เมียอยู่หัวคันได กิจก๋านก๋านงานใดๆ มันก็ซบเซา ไปหลิ้นมวยกับเปิ้นวันเสาร์ ก็บ่ได้กับเปิ้นสักแดงสักบาท เพราะหยัง ชะตาเฮามันขาดมันก้อยไปเน่อ มันขาดไปอะนะ ฉะนั้นก็หลวงป้อเปิ้นสืบชะตาไว้แล้ว คืนแล้วเนี่ย ทีแรกตุ๊ลุงก็จะเอาธรรม ธรรมหยังตุ๊ลุง ธรรมสาลากาลิวิจจสูตร เป๋นธรรมสืบชะตาโลดเนาะ สังคหะบ้านจองหอเฮือนอยู่ดีมีสุข ข้ามมาเขตไร่นา เปิ้นว่าสืบชะตาปุคคละยังคนญิงจายตังหลาย ตั้ง 3 ปี๋ถัดกั๋น อย่าหื้อขาดสายเต๊อะอี้นะ เปิ้นว่าอันว่าบ้านเมืองเรือนเวียงใหม่ และอารามตังหลายก็จักวุฒิจ๋ำเริญรุ่งเรืองมาด้วยรสธรรมกำสอน แห่งองค์พระสัมมาสัมพุทธเจ้านะ เพราะฉะนั้นนี่ ศรัทธาญาติโยมตังหลาย ไปตี้ไหนก็ต๋ามเนาะ จะไปละกำสวดกำโย ไปนอนก๋างป่างาไม้ก็ดี นอนตี้ไหนตูบกาดฮ้างนา ตูบกาดฮ้างนาหยังก็ดี ก่อนหลับก่อนนอนก็ไหว้พระไหว้เจ้าเนาะ โอ้ กำอาราธนาธรรมก็จาดเน็ตอะ วันนั้นได้ยินต้านพระครูปัญญาสังฆการ พระครูพรหมินทร์ เปิ้นอาราธนาธรรมก็ม่วน เตสน์ก็ม่วน เวนตานก็ได้เนาะ ตุ๊ลุงก็ติดต๋ามฟัง ฟังกู้ต๋นกู้องค์เน่อ ศรัทธาญาติโยมเนาะ เหมือนกับศรัทธาเนี่ยนะ ตุ๊ลุงนี่ชอบฟังนะ แล้วแต่ก็เอาของเปิ้นมาเผยแผ่พ่อง ครูบาในวังก้า เปิ้นเตสน์ม่วน ตัง 96 นะ บ่ว่าจะเป๋นตังปี้หนานวุฒิชาติ คำปันก้าเนี่ย หลวงป้อต้านพระครูอาทรวิสุทธิคุณ หลวงป้อใหญ่เจ้าคณะอำเภอหางดงเนี่ยนะ เปิ้นก็เตสน์ ท่านอาจารย์ ท่านพระด็อกเตอร์มหาไพศาล วัดตาไม้อิ ปุตโต วันนั้นไปแอ่ววัดเปิ้นงามแต๊ๆ เปิ้นไปเตสน์ธรรมได้ตู้ยินเป๋นหลังกั๋นน่ะ เปิ้นจี้ว่า ตุ๊ลุง ผ่อลอเนี่ย ไปเตสน์ธรรมปู๊นน่ะ วัดหยังก่อ วัดนั้นเกตการามอะดู เปิ้นแป๋งกัณฑ์เตสน์เป๋นตู้ยิน วัดเปิ้นงามเนาะ ฟังท่านด็อกเตอร์มหาเชนแถมอีกอะนะ ตังปู๊นนา ตัง 96 นะเนาะ ฟังกู้ต๋นกู้องค์นะ ศรัทธา ชอบฟัง ฟังเปิ้นเตสน์นำเตสน์ธรรมก็ม่วน อ้าว อันนี้เป๋นกำบ่าเก่าเน่อ กำเมืองเมืองแต๊ๆ ของปี้อ้ายนิกร ชายน้อย หนองล่อง อันนี้กำเมืองแต๊ๆ ใผฮู้จักพ่อง กำเหล่านี้นะ ใผฮู้จักพ่อง มันจะมีอยู่ 20 กำกั๋นนะหลวง กำเมืองไทยเฮาว่าอ่องออเนี่ย ข้อตี้ 1 อ่องออแปลว่าหยังอะ แอ๊บอ่องออ แอ๊บอ่อง ถ้าว่าเป๋นยองนี่ อ่องแอน่ะ แอ๊บอ่องแอ ลำบ่โธ่ แอ๊บอ่องแอนะ อ่องออนี่ก็คือมันสมองอะ ศรัทธาเนาะ มันสมองนะ อ่องออ ข้อตี้ 2 ลอ ก๋างจ่อง เนี่ย ก๋างจ่องนี่แปลว่าหยัง เด็กหญิงอวนลุกขึ้นตอบสิ ก๋างจ้องก็แปลว่าก๋างร่มก่ะตุ๊ลุง ถูกต้อง ได้ 2 คะแนน ก๋างจ้องนี่แปลว่าก๋างร่ม อันตี้เปิ้นดังทั่วประเทศเนาะ ตี้เป๋นหัตถกรรม หรือว่าเป๋นฝีมือนะ นวลนางน้องก๋างจ้อง ปู๊นน่ะ บ้านบ่อสร้างปู๊นเน่อ ปี้น้องบ่อสร้างเนาะ เปิ้นเป๋นบ้านเศรษฐกิจแต๊ๆ เปิ้นแป๋งจ้องกั๋นนะ นวลนางน้องก๋างจ้อง บ่อสร้างก๋างจ้องเนาะ ข้อตี้ 3 อันนี้เปิ้นว่าบ่ต่อมแต๊บนี่ละแปลว่าหยังโล ป้อต๋าเนาะ เนี่ย ต๋ายังบ่ต่อมแต๊บอะ บ่ต่อมแต๊บนี่ก็ถ้าเป๋นบ่ต่อมนะกั๋นเนาะ กระดุมนะหลวงนะ กระดุมนะ อ้าว ต่อไป มีกำเมืองเหนือกำว่ากับไฟนะ กับไฟก็คือแปมนะ ตางลำปางเปิ้นว่าแปมนะเนาะ ว่าหื้อแม่จันฟอง แม่ต๋าใน แปม เอาแปมมาหื้อกำ แปมแปลว่ากับไฟ อันนี้ก็คือเป๋นกำบ่าเก่า กำเมืองนะ บ่ใจ้กำเมืองแต๊ๆ นะ อ้าว แล้วก็ข้อตี้ 5 ไม้แส้ ไม้แส้นี่แปลว่าเป๋นไทยแปลว่าอะไร ไม้แส้เนี่ย แปลว่ากำเมืองไทย กำไทยเปิ้นว่า ไม้เรียว นี่ ไม้เรียว ไม้เรียวอะนะ เมื่อก่อนนี้เปิ้นฟ้าได้นะ ครูเปิ้นฟ้าได้ดู เปิ้นจะมาฉีดยาวัคซีนอะ ละอ่อนก่อนนะ ตุ๊ลุงเขาได้วิดลุงป๋องปึกปักปึกปัก โตผู้ก็มาหน้าเสาธงเนี่ย เชือดลิงให้ หยังก่อ หยังให้ลิงดูอะ ต่อไปจะเป็นเยี่ยงอย่างไม่ได้ มา เด็กชายชัยวัฒน์มานี่ เอามือกอดอก เนี่ย เฮาตี้แหละ เฮาเฮนเปิ้นโน่ อย่างนั้นปี้อ้ายไตโหเฮาเนี่ย รุ่นปี้เนี่ย บ่ต้องโก๋หนัน บ่ต้องโก๋เนี่ย ผ่ออ้ายนี่ ผ่อห้าก่อนเนี่ย มันเป๋นคิงเป๋นห้าเนาะ ตั้งแต่ ป. 1 ป. 2 ก่อนนี่มันจะละอ่อนเลี้ยงควายก่อนนะ เปิ้นเฒ่าเลยเฮาว่าห้าเสียเปิ้น มันเอาป๊อบใส่ตี้ก้นมันน่ะ เปิ้นฟาดเนี่ย มันเจ็บเหรอ เฮาก็ลองผ่อกั๋นเนาะ ตกแต่เฮาอาศัยจะดี ปวดครูเปิ้นหลักนี่ เปิ้นจะฟาดก้นลิ้นคะนองปู๊นน่ะ ลายพุ้ยดู เหนือฟ้ายังมีฟ้า เอาข้อตี้ 6 ไปเลย ปูสะลี นี่ กำเมืองเหนือเฮานี่นะ ปูสะลี ถ้าว่ากำยองว่าปูตี้นอน สะลีเนี่ย ผ้าเสื่อดู ผ้าเสื่อซ้อน ผ้าเสื่อเนาะ แล้วก็กำแหมกำเนาะ อันนี้นอกเรื่องหน่อยเน่อ แหมกำเนี่ยตุ๊ลุงลืมไปละกำหยังนะ หม้อข้าวปุก แม่หลวงโอนฮู้จักอะ หม้อข้าวปุกอะ หม้อข้าวปุกเนี่ยมันเป๋นหม้อดินนะ แล้วเปิ้นเอาผ้าลบไว้ แล้วเปิ้นเอาข้าวสุกใส่ในหั้นนะ อุ่นเน่อ ศรัทธา หม้อข้าวปุกยังได้กิ๋นอยู่นะ ก่อนนะ ข้อตี้ 7 ปักกะตืน นี่ ปักกะตืน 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 เพลงนักร้องเนาะ เปิ้นว่านะ ตุ๊ลุง ตุ๊ลุง กิ๋นข้าวแลงแล้วกา โอ้ โยมโจม เป๋นตุ๊เจ้า ใผว่ากิ๋นข้าวแลง มันเป๋นหยังกา ไฟไหม้ตึ๊ดๆ อันนี้ปักกะตืนแปลว่า หนังสืออะ หนังสือกล่อมเนี่ยกั๋นนะ ปักกะตืนต่างคนต่างเมียเนาะ ข้อตี้ 8 นะ เดี๋ยวจ๋ำเต้นจบลงมี 20 กั๋นเนี่ย ข้อตี้ 8 ลูกกุย คำว่าลูกกุยแปลเป็นไทย แปลว่าอะไร ลูกกุยไม่มีรู แปลว่าลูกกำปั้น เน่อลุงเน่อ แปลว่าลูกกำปั้น ข้อตี้ 9 ก๋างสุด นี่ ก๋างสุด คำว่ากลางสุด ไทยเปิ้นว่าหือ กลางมุ้ง นี่ กลางมุ้ง ป้อสุดขี้หวด อ้าว ข้อตี้ 10 หมาบต๋า นี่ คำว่าหมาบต๋านี่แปลว่าหยัง โหมกต๋าใส่เนาะ แป๋งต๋าเขียวใส่จ๊ะ มาบต๋านี่แปลว่าอะไร เดี๋ยวจะถามอาจารย์นิพนธ์ก่อน คำว่ามาบต๋าเนี่ยแปลว่าอะไร ตุ๊ลุงก็บ่ฮู้เหมือนกั๋นนะ ต๋าหมาบนี่มีกั๋นเนาะ ต๋าหมาบนี่ แต่มาบต๋าเนี่ย โหมกต๋านะครับ บ่ใจ้กะเนาะ ข้อตี้ 11 ลุง ข้อตี้ 11 เหลือต๋ำเต้นแล้ว เหลือต๋ำ 10 ข้อ มีดยับนี่ มีดยับนี่แปลว่าหยัง มีดยับแปลว่าตะไคร้ ถ้าว่าเป๋นกำยองแต๊ๆ นะลุง ใผตอบได้พ่อง มีดยับเนี่ย มีดแซมเน่อ มีดแซมมี แต่เอาแซมนิดหน่อยนะ เนี่ย มีดแซม ถ้าว่าเป๋นกำเมืองว่ามีดยับ มีดยับก็คือตะไคร้ ตะไคร้ก็ ตะไก่ ข้อตี้ 12 ผะเหลิดละ เอ๊ะ ผะเหลิดนี่ตุ๊ลุงก็ยังบ่ฮู้ได้ ถามแม่น้อยกั๋นเน่อ กำว่าผะเหลิดเนี่ย ผัดตะเวินก้าผะเหลิดก้านี่ก็ยังบ่ฮู้ความหมายเน่อนะ ตุ๊ลุงก็ แต่ว่าคนเฒ่าก็บ่เฒ่า แต่มองปอเนี่ยเนาะ แต่ว่าเฒ่าก็บ่เฒ่านี่ 29 นี่ก็อายุตุ๊ลุงนะดู โห ตุ๊ลุงอายุ 29 ก็บ่จ่าย ตุ๊ลุงเกยอายุ 29 ปี๋มาแล้ว อย่างยายพรเนี่ยไปประมาทเปิ้นนะ เปิ้นเกยอายุ 17 มาแล้วนะหัว เนาะ ยายพร ผะเหลิดเน่อ มีความกังขาอยู่เน่อ แม่น้อยกาดนัด เอา ต่อไปข้อตี้ 13 แมงแสนตี๋น นี่ แมงแสนตี๋นเนี่ยมันมีอะ แมงแสนตี๋นยังตกน้ำบ่อนะ ฝรั่งอย่าจื้อหนานถาเนาะ อันเขาใจ๊มันไปซื้อเหล้า ก็มันยังมานานมาล้ำเหลือนะ ปิ้นว่ามันก็ซื้อโว้ยมันก่อนนะ มันจ้ากับมันซุบเกิบ ก็แสนตี๋นก่อนนะ มันก็นานมาเนี่ย เอา ต่อไปข้อตี้ 14 จักก่านี่ลอนี่ จักก่านี่แปลว่าหยัง เอา จักก่าโหเขียว จักก่าขังคำเน่อ แม่น้อย พูกนี้เปิ้นเอาธรรมมาฝากแล้ว ถ้าได้เอาตกพระน้อยเน่อ แม่น้อยกาดนัดเปิ้นจะตานธรรมสามวัด จักก่าขังคำ วัดหนองเหง วัดปากตางเจริญ วัดดอยน้อย เณรก็ถาม หลวงลุง ธรรมไม่มาเต๊อะกา ไอ้ดู มาเต๊อะ ยายน้อยเปิ้นเอามาปุ้น วันติ๊ด ก็จักก่าก็แปลว่ากิ้งก่าเน่อ กิ้งก่าได้ทอง กิ้งก่าได้ทอง ต่อไปข้อตี้ 15 ผ้าต้อย ผ้าต้อยนี่แปลว่าหยังอะ ผ้าต้อยนี่แปลว่าผ้าโหอะหลวง ผ้าขาวม้านะกะ ผ้าโหอะนะ ผ้าต้อยนะ ถ้าว่าเป๋นกำยองแปลว่าผ้าโห เป๋นกำเมืองแปลว่าผ้าต้อย ผ้าต้อยหรือว่าผ้าขาวม้านี่เป๋นกำไทยเนาะ ข้อตี้ 16 กำว่าเกียด เกียดนี่แปลว่าหยังนะ เกียด เกียดนี่แปลว่าหยังนะ งูบ่หื้อเกียด เขียดบ่หื้อฮ้องนะ เกียดนี่นะ เฮานี่เกียดได้ปิดอกปิดใจ๋ เฮานี่เกียดได้ปากหอมผ่อหน้าลูกเนาะ กำว่าเกียด อ้าว ต่อไปข้อตี้ 17 ผักละ อ้าว กำเหนือเฮานี่นะ ผักละ แปลว่า กำไทยแปลว่าผักอะไร ยายพรตอบสิ ผักละก็แปลว่าผักแคบ เอาไปใจ๋จะได้ ปุโตผิด ผักละก็คือผักชะอม ผักละนี่นะ ศรัทธาญาติโยม มันมีดีหลายอย่างโดด ได้สัปปะ เอาแก๋งผักละก็ได้ แก๋งหน่อใส่ผักละก็ได้ แก๋งสิบสองเดือน แก๋งปี๋ก็ได้ เนี่ย แล้วเฮาก็จะเอาไปใส่โข่โหกา แก๋งแคก็ได้สัปปะนะ ไปปอมากับตำโมง ผักละนะ กับตำโมงก็ได้ ไก่ปิ้นหามันเหงาสุกตุบก่อนนะ คนเฒ่าก่อนนี่ภูมิปัญญาดอก เปิ้นเอากิ่งมันมานะ ตุบๆๆ แจ่น้ำ แล้วก็เอาไว้หื้อไก่กิ๋นน่ะ หายจากหาลูก ข้อตี้ 18 ปาก อ้าว ปากนี่ก็คือปากนั่นกั๋นเนาะ ปากนะ ปากเน่อ บ่ใจ้ปากนะ ปาก ตุ๊ลุงเขียนผิดไป ปากคืออะไรนะ เด็กหญิงอวนตอบสิ ปากก็คือจ๊อน มันไปใจ๋จะได้ ปากก็คือทัพพี นี่ ปากคือทัพพี ขนาดอันพระหยังก่อ พระอานนท์กะ แต่กะว่าสารีบุตรอะ เปิ้นไปบิณฑบาตเนี่ย โทษนะ ใผก่อ บ่ใจ้กะ โทษนะ พราหมณ์กะ ใส่บาตรหื้อนึ่งทัพพีเดียวน่ะ เปิ้นนึกเถิงบุญคุณทัพพีเดียวนั่นนะตลอด โทณพราหมณ์จะบวชนี่ มีใผรับรองอะ มีใผเซ็นอะ แล้วพระพุทธเจ้าว่า ใผยังหันคุณพ่อง หันคุณคนเฒ่านี่พ่องเนี่ย พระสารีบุตรก็หันเนาะ ข้าพเจ้าพะยะค่ะเนี่ย ข้าพเจ้านึกได้ว่า ข้าพเจ้าไปบิณฑบาต เปิ้นใส่ข้าวปากนึ่งนะ ทัพพีเดียวนะ เปิ้นยังหันคุณข้าวปากเดียวนะเนาะ เอาแล้ว ข้อตี้ 19 คำว่าหมาวอ เนี่ย หมาวอแปลว่าอะไร หมาวอแปลว่าหมาบ้า ข้อสุดท้าย ข้อตี้ 20 หลงเดิมเต้นแล้ว สุมาเนี่ย ถุงตี๋นนะ ถุงตี๋นแปลว่าถุงน่อง จบ ศรัทธาญาติโยมตังหลาย เอามาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาเล็กๆ น้อยๆ เป๋นเบ็ดเตล็ดไปเนาะ ขอบคุณอ้ายนิกรชัยน้อยเน่อ ส่งข้อความกำบ่าเก่า หรือว่ากำเมืองเมืองเฮา มาเล่าสู่จู้กั๋นฟังนะ ศรัทธา เดี๋ยวตุ๊ลุงมีรายงานข่าวสักหน่อยเนาะ ศรัทธาเนาะ รายงานข่าวสักหน่อย ก็วันตี้ 4 นะโยมนะ 4 กรกฎานะ ก็เป๋นงานเจิญร่วมพิธีฉลองอายุวัฒนมงคล ครบ 73 พรรษา 53 เนาะ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านหลวงป้อต้านพระครูกัลยาณธรรมนิวิฐ ครูบาเจ้าเสาคำเน่อ อดีต เปิ้นเป๋นลูกศิษย์ของครูบาหลวงสลีเต ครูบาสลีเต ครูบาสุรินทร์ สุรินโท อันนี้เป๋นศิษย์กตัญญู หลวงป้อจะมีงานวันตี้ 4 เน่อ ก็ขอเจิญศรัทธาญาติโยมไปร่วมสืบชะตาหลวงตวยหลวงป้อตวยนะ ตวยครูบาเสาคำ ตี้วัดศรีเตเน่อ ไปอันร่วมสืบชะตา ใผจะเป๋นเจ้าภาพสังฆทานพระสงฆ์พิธีชุดละ 2,000 บาทนะ แล้วก็ใผจะร่วมเป๋นกองทุนพระเณรก็ทุนละ 1,000 บาท กองทุนนักเรียนทุนละ 300 บาท ก็ติดต่อได้เน่อ เบอร์โทรศัพท์ของครูบา 081 883 1147 081 883 1147 อันนี้ครูบาเสาคำเน่อ วัดหลวงสลีเตเน่อ ไปตางบ้านของแม่สุแก้วเขาปู้นน่ะนะ ขอไหว้สาบารมีธรรมครูบาตวยเน่อ แล้วก็งานต่อไปวันนี้เน่อ ญาติโยมตังหลาย วันนี้ตุ๊ลุงก็จะได้ติดตามลำตวยอาจ๋ารย์พระครูเปิ้นว่า เกียมถ้าไว้เน่อ วันนี้ก็วันตี้ 3 เวลาประมาณ 5 โมง 40 นี่จะเอารถมาฮับครูบาอาจ๋ารย์หลายตุ๋นหลายก้อนเน่อ พระครูสุเมธ พระครูสถิต พระครูสมหวังเข้าไปหมดอะนะ เปิ้นจะไปร่วมประชุมโดยปรึกษาหารือ แล้วก็ตระเตรียมงานความพร้อมในวันตี้ 25 ตี้เปิ้นจะตานศาลา แล้วก็สรงน้ำพระพุทธศรีสองเมืองโดยตี้อุทยานศรีสองเมืองเน่อ วันนี้ก็จะได้เดินทางร่วมไปกับครูบาอาจ๋ารย์ตวยนะ วันนี้ก็ได้จบลุนี่ก็ตุ๊ลุงก็จะไปอุ่นข้าวเย็น อุ่นข้าวพอด หลวงป้อนำเรียนเวลานี้ก็ไปต่ออ่ะ ฉะนั้นก็ขอบอกหื้อศรัทธาญาติโยมวันนี้ก็จะไปกับอาจ๋ารย์พระครู ไปตี้วัด ไปตี้ศรีสองเมืองเน่อ เพื่อเตรียมความพร้อมไปประชุมโดยหลายอย่าง ก็ไปกั๋นหลายก้อนหลายตุ๋น ประมาณเป๋น 20 ตุ๋นปู้นเน่อนะ วันนี้ก็ได้ฮับความอนุเคราะห์จากอันแม่จันเพ็ญ คำโพธา เขาเปิ้นจะไปเลี้ยงเพลตวยเนาะ แล้วขอบคุณตางอาจ๋ารย์ต้านพระครูใบฎีกาประเสริฐ ปสันโนนะ อ้ายโหน่ง อภิญญา เขาเปิ้นก็จะไป นักร้อง ถ้าเปิ้นก็จะไป แล้วก็วันเกิดเปิ้น Happy Birthday เหมือนน่ะ วันตี้ 6 นะ 6 กรกฎานะ อาจ๋ารย์ประเสริฐ ปสันโน แล้วก็วันตี้ 25 ก็บ่ดีลืมเน่อ ศรัทธาญาติโยมเน่อ ไปกิ๋นไปตานตวยกั๋นนะ เปิ้นจะตานศาลา แล้วก็ตานผ้าป่า สรงน้ำพระศรีสองเมืองตวยตี้อันเนี่ยกะ ตี้อุทยานศรีสองเมืองนะ แม่ดอยนางแก้ว ก็ปากั๋นไป ไปลืมแมสเนี่ยก็เอาแมสไป เปิ้นจะเมือกั๋นหลวงกั๋นหลายนะ ไปกิ๋นไปตาน ไปร่วมทำบุญกั๋นเนาะ ศรัทธาญาติโยมตังหลาย วันตี้ 25 กรกฎาเน่อ 24 ก็ กรกฎาเปิ้นจะปลูกต้นไม้มงคลพระเจ้าห้าพระองค์ ณ อุทยานธรรมสุนทร ธรรมสุนทรมุนีเน่อ อุทยานธรรมสุนทรมุนี อาจ๋ารย์ต้านพระมหาสมชาติ ชาตปัญโญ โอ้ เปิ้นก็ฮอมกั๋นหลายเน่อ ศรัทธาเน่อ ฮอมกั๋นจัดหลาย ตังแม่จงดีเนี่ย ปู้ตัวเลขหาบ 121 121 ก็คือได้ 121 ตุ๋น พร้อมกับปัจจัยตวย ขอบคุณตวยเน่อ วันนั้นก็อาจ๋ารย์ต้านพระมหาสมชาติก็จะไปนะ วันตี้ 25 ก็ไปปะเปิ้นได้เน่อ ไปปะเปิ้นได้ ตี้อุทยานศรีสองเมือง วันตี้ 25 26 27 กรกฎา 64 นี่ก็เปิ้นจะสมโภชใหญ่ยอดฉัตร ทองคำ ตี้วัดพระธาตุดอยสุเทพเน่อ อาจ๋ารย์ใบฎีกาประเสริฐ ปสันโน ฝากประกาศมา ไปจะร่วมทำบุญตานทอง ตานข้าวนี่ ข้าวจักติ๋มหลอง ถ้าตานทองนี่ทองติ๋มคอเน่อ 25 26 27 ตี้วัดพระธาตุดอยสุเทพนะ กรกฎานะ เปิ้นจะสมโภชใหญ่ยอดฉัตรทองคำนะ ตี้วัดพระธาตุดอยสุเทพ เอางานต่อไปก็ วันตี้ 11 กรกฎาก็จะไปลืมเน่อ เปิ้นเจิญโฮมทำบุญถวายเสนาสนะ มีโต๊ะนอนก้า มีศาลาก้าน่ะ ตี้วัดดอนน้อย ตำบลแม่แรง อำเภอป่าซางเน่อ ไปกิ๋นไปตานกับเมตตาบารมีธรรมอาจารย์ต้านพระครูวิมลสุตตาภรณ์ รองเจ้าคณะตำบลแม่แรงเน่อ เจ้าอาวาสวัดดอนน้อยน่ะ เปิ้นจะตานศาลาเสนาสนะ โต๊ะนอนวัดเปิ้นงาม งาม ศรัทธาญาติโยม ไปกิ๋นไปตานเปิ้นเน่อ วัดห้วยโทง หมู่ 8 เปิ้นก่อสร้างศาลาปฏิบัติธรรม แล้วก็เปิ้นโฮม ใผจะเป๋นเจ้าภาพกระเบื้องเน่อ เปิ้นจะมุงหลังคาแล้วนะ อยู่ฮ่มอยู่เงาเน่อ ตี้ศาลานะ ก็กระเบื้องละแผ่นละ 20 บาท ติดต่อสอบถามได้ตี้พระอาจารย์อุดร จันทธัมโม เบอร์โทรศัพท์ 095 953 2495 095 953 2495 เน่อ ได้ตลอดเวลา ปี้น้องตางเมืองฝางก็ไปฮอมตี้แม่จงดี คุณแม่จงดี เชื้อกันทา เพราะว่าปี้น้องตางแม่อามเขานี่ ปี้น้องอันปางป้อยนี่ได้ 500 ปายแล้วว่ะ เดี๋ยวนี้เถิง 1,000 แล้วก้า เลยเจิญโฮมทำบุญเน่อ ตี้วัด อันนี้ก็เปิ้นบำเพ็ญกุศลศพของต้านพระครูอดุลขันตยาธร ตุ๊ลุงสอน ขันติโก อดีตเจ้าอาวาสนะ วัดสันติวนารามนะ เปิ้นได้ละสังขารไปโดยวัย 73 พรรษา 44 อดีตเจ้าอาวาสวัดสันติวนารามเนาะ บ้านตาลุกบ้านสันนี่นะเนาะ โดยว่าเปิ้นก็ตั้งศพบำเพ็ญกุศลกู้คืน ไปฟังสวดอภิธรรม ไปฟังเปิ้นเตสน์น้ำเตสน์ธรรมเน่อ ศรัทธาญาติโยมตังหลายนะ อาจารย์ต้านพระมหาธีรพันธ์ ธีรกิตติ เจ้าคณะตำบลเปรียญธรรม 9 เปรียญธรรม 9 ประโยค อาจารย์มหาเบล วัดต้นผึ้ง เปิ้นเป๋นเจ้าคณะตำบลเขตปกครองเปิ้นนะ เปิ้น 2 วันก่อนนะ เปิ้นโทรศัพท์มาหาตุ๊ลุง ตุ๊ลุงอยู่ว่างๆ ก็มาจ้วยกั๋นเน่อ นิมนต์เน่อ นิมนต์เน่อ อี้นะ ว่าก็ป้อหลวงก็มานิมนต์แถมเอี้ย แล้ววันพูกเน่อ วันติ๊ด วันพูกก็มีเป๊กตุ๊นี่ก็ตอนเจ๊า ตอนบ่ายก็ตุ๊ลุงจะเข้าไป อาจารย์มหาเบลเปิ้นบอกว่ามานอนตวยกั๋นปี้เน่อ ถ้าไปนอนอยู่เน่อ ไปนอนสัก 2 คืนน่ะ ปี้น้องตางบ้านสัน ตาลุกบ้านสันปะกั๋นเน่อ ตุ๊ปี้แก้ว ต้านมหาสุวรรณ เพราะตุ๊ลุงเกยไปจ้วยก๋านจ้วยงาน ก็เป๋นครูบาอาจ๋ารย์ตุ๊ลุงเหมือนกั๋น พระครูอดุลขันตยาธร ตุ๊ลุงสอนเน่อ วันติ๊ดนี่ก็กะจะไปนอนปู๊น เพราะว่ามีภาระแล้วดู แล้วก็วันอังคารวันตี้ 6 เปิ้นปิดศพนะ ปิดศพก็ตุ๊ลุงก็ฉันเพลแล้วก็ปิ๊กมาจัดรายก๋านอยู่ก่ะนะ วันอังคารนะ อันนี้ก็ข่าวสารงานบุญเน่อ ศรัทธาญาติโยมตังหลาย ขาดตกบกพร่องแบกพร่องกะหาก็ขออภัยเน่อ ศรัทธา ก็อันจะตักไปตางไลน์หื้อหน่อยนึ่งก่อนเน่อ แม่ฟองคำ ติ๊บแก้ว เนี่ย ป่าไผ่บ่อทองฟังอยู่เน่อ ตุ๊ลุง เจ้าชายเก้าเผ่า เก้าเผ่า ปี้น้องบ้านทา ก๋ำลังใจ๋ตุ๊ลุง ปี้น้องบ้านทา โยมอารีนะ โยมอารีนี่เปิ้นอยู่ตุ่นเป่า สันก๋ำแปง อ้ายบารมี วังใจชิดเน่อ โอ้ ไหว้สาครับตุ๊ปี้ ปวดโถ กิ๋นข้าวลำทำแล้ว เปิ้นฮ้องตุ๊ปี้ ตุ๊ปี้ยองสุดหล่อ ไอ้ว่าดู สุดหล่อแถมซ้ำเนี่ย บ่ดู คุณแม่จันทร์เพ็ญ คำโพธา อันนี้ก็ลุกมาเมื่อเจ๊าก็มาฟังแล้ว ตุ๊ยอง ไอ้นั่น บึดก็ปะกั๋นเน่อ เปิ้นจะไปเล่งเพลตี้ดอยนางแก้ว ปี้น้องบ้านไก๋ จิรพันธ์ โมป้อ คุณแม่ก็ฟังตลอด บึดมาเน่อ แม่เดือนเพ็ญ ทิมหว่าง ตวยฟังอยู่เจ้า เนี่ย แม่ครูทองคำ ทิวงศ์คำ ปี้น้องสายบุญจากดอยติปู๊นนะ ตี้เสาหิน ศรีบัวบาน ขอบคุณเน่อแม่ครูเน่อ อันนี้สายตังปู๊นนี่ ถ้ามีก๋านมีงานหยัง เฮาก็ฮู้กับเปิ้นนั่นน่ะนะ สายบุญ แล้วก็ นี่ ตุ๊ลุงแป๋เน่อลุงเน่อ ตุ๊ลุงแป๋ ยายแดง ดอกตะล่อม นี่ รัตนา ขอบคุณเน่อ แล้วก็มีแม่หลวงสายฝน จันทร์กุลนะ ปี้น้องหล่ายปิง หนองผาขาว โยมจันทา ทรตันเน่อ ฟังอยู่เจ้าตุ๊ลุง ร้านพัฒนันนะ โยมพัฒนัน บึดเปิ้นก็จะไปนะ แล้วก็เมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ไหว้สานะครับเน่อ แม่แดง อัมพร แตนดอกไม้ จอมตอง ฟังอยู่นะ โอ้ ปี้อ้ายไตโหเฮา อ้ายบรรจง กันทวงศ์ เนี่ย อ้ายบรรจง กันทวงศ์ นี่เปิ้นอยู่น้ำดิบเหนือเน่อ ตั๋วแทนปี้น้องน้ำดิบเหนือ น้ำดิบหลวงนะ เอิ้นไปตางอ้ายนคร ปันดอนตอง ตวยเนี่ย ป้อเล็กนคร ท่านรองวัดตวย กำแพงทิพย์นะ น้ำดิบเหนือ แล้วก็เอิ้นไปตางอาจารย์สุทัศน์ กันทวัง แล้วไอ้บรรจงคือ กันทวงศ์ ว่ะ ตางก่อนถ้าเป๋นปี้น้องกั๋นเนาะ กันทวงศ์ กันทวัง แล้วก็แม่บุญยงกับ กันทวงศ์ อะ แม่สุทัศน์ ดีมูลเนี่ย ขอบคุณนะแม่สุทัศน์เน่อ สุรชัย ปี้น้องปู๊น เหมืองจี้ เหมืองจี้ สุรชัยนี่นะ เปิ้นว่าฟังอยู่เน่อ ตุ๊ลุง ฟังเพลงบ่าเก่าม่วนดี แม่สายพิน จ้างซอ ไหว้สาเจ้าตุ๊ลุงเนี่ย แม่สายพินปู๊น เมืองปานปู๊นนะ สุนี กองบุญตวยนะ สุนี กองบุญตวยนะ แม่กองคำตวย ปี้หนาน คำมูลดู เมตตาบารมีธรรมอาจารย์ต้านพระครูสุวิธาน นันทกิจ ตุ๊ปี้โลงตวยเน่อ ทุ่งผึ้ง ตุงจ้าง ตุงจ้างน่านปู๊นนะ แล้วก็มีโยมกันหา แล้วก็ตุ๊ลุงแก้ว ม่อนจอมผ่อตวย และตังหลายหลายต้านก็ต้องขอขอบคุณ แม่บุญยวง แซ่พันธุ์ตวยเน่อ ยายไข่แก้ว บ้านเส้งตวยนะ แล้วก็แม่อำพันธ์ ญาณตาล โยมนวลนิช ชวลิตตวย แม่พันธ์ แม่พันธ์นี่เปิ้นอยู่ปู๊น แม่พันธ์ ทาวันนะ แม่ทองคำ แม่ทองคำ ปู๊นเน่อ อินทขิลนะ ป้อหลวงมงคลตวย ป้อหลวงมงคล มูลชีพตวย หนองเงิกเน่อ ฟังอยู่เน่อตุ๊ลุงนะ แล้วก็มีบ้านสวนดอยหล่อตวย ปี้หนานผลเน่อ อนาลัย อนาลโย ไหว้สานะครับเน่อ ตุ๊ปี้หลวงสมภาร จากวัดหนองเงิกนะ โอ้ ป้อครูชัย ทองขัน ป้อครูเก่าเฮาเนี่ย อยู่หล่ายปิง หนองผ้าขาวน่ะ คุณลุงนิรันดร์ ปันดอนตอง อันนี้เปิ้นเป๋นเจ้าของสถานีน่านฟ้าเรดิโอนะ สลี บุญเติม แม่บัวผิน สุนทรเวชตวยเน่อ เจียงใหม่นะ ไปก้า วัน 25 ปะกั๋นเน่อ แม่บัวผินเน่อ อันนี้ก็แจ้งเตือนหื้อศรัทธาญาติโยมตังหลายตี้เปิ้นตั๊กมาตางไลน์ตวยเนาะ ขอบคุณเถิงกู้เสียงกู้สายตี้เปิ้นได้ตั๊กมาตางไลน์ วันนี้ก็เป๋นกิจกรรมไปนัก ถ้าว่าผิดพลาดประก๋านใด ก็ขอสุมาอภัยกับปี้กับน้องศรัทธาญาติโยมตวยเนาะ ต่อไปจะเป๋นบรรยากาศแล้วก้า ใจ๋ตี้ติดอยู่ปู๊นน่ะนะ ดอยนางแก้วว่าวันนี้ได้ขี่รถละมูล โธ่ ได้ไปดอยนางแก้วแล้ว ขอตุ๊ลุงเดินทางปลอดภัยเน่อ ดู ปันปอนเน่อ ตั๋วเก่าอะ ตุ๊ผีบ้าน มาเน่อลุงเน่อ อ้าว เป๋นบรรยากาศเน่อลุงเน่อ ใผอยู่ตางใดหม่องใด จะโทรมาหื้อก๋ำลังใจ๋ตุ๊ลุงก็ดี ก็โทรมาตี้เบอร์ 089 955 6506 เจริญปอน ไหว้สาเจ้า ธรรมนี่เอาฝากแม่ก้า ขายแว่นตาจ้องๆ ก็จะหมดสิทธิ์แล้ว แล้วก็คงจะค่ำเนาะ วันนี้จะได้โทรหาอยู่ก็มาแวะตอนเปิ้นขามาเนาะ อ๋อ วันที่ 16 นี่เจ้า ครับ เจ้า ได้ก่ะ ยายมีกลอนขี้เหล้าเนาะ เว้นขึ้นสี่ตอน ติดหน้าต้องตามตอนนะเจ้า ขอเจิญงดเหล้าวันเข้าวัสสา ขอหื้อเอาอาเลิกสุราเหล้า อดเปื้อปู๋จาพุทธาพระเจ้า ขอหื้ออดเหล้า 3 เดือน ถ้ากิ๋นเหล้านัก ยายจักขอเตือน อยู่ตึงบ่เมินตับแข็งเน่อเจ้า ก็ฮู้อยู่ว่าสุราและเหล้า ถ้ากิ๋นแล้วเมาเลอะเทอะ ถ้าหากเลิกได้ก็เลิกเสียเต๊อะ กิ๋นกั๋นเมาแล้วเบอะ มันเสียราศี ถ้าอดกั๋นได้อดตลอดปี๋ ถ้าตางตี้ดีสุดปี๋สุดแล้งเจ้า กำยองวันละกำเจ้า กำว่าผะเลิด ตี้ภาษาไทยแปลว่าลื่นล้มนะเจ้า แต่ถ้าว่าตาว แปลว่าหกล้มนะ ตาวกับผะเลิดนี่มันคนละอย่างกั๋นเนาะ ผะเลิดแล้วผมกระเดดเนาะ ตาวแล้วขมำไปตังหน้านะเจ้าเนาะ เจ้า อ้าว ไหว้สาเจ้า ขอบคุณ ผะเลิดแปลว่าลื่นล้ม ผะเลิดนะ อ้าว เจริญปอน เจริญปอน ติดแล้ว ยายพรนะ ใจ้กะ เจริญพรหนึ่ง เจริญพรสอง เปิ้นอู้ได้ สุมาเน่อ เดี๋ยวเข้ามาใหม่เน่อ ผิดพลาดอย่างใดหมู่นะ เจริญปอน กราบไหว้สาครับ โอ้ มาแล้ว ป้อน้อยบุญปัน โอ้ วันนี้จะมาดอยนางแก้ว ขอตุ๊ลุงได้เดินทางโดยความปลอดภัยเน่อ โอ้ ขอบคุณป้อน้อยนักๆ เน่อ โอ้ เดินทางทุก เกิดโควิดขอให้ปลอดภัยครับ วัดพระธาตุดอยหล่อด้วยความปลอดภัย โอ้ ขอบคุณหลายๆ เน่อ ป้อน้อย ครับผม โอ้ หลุดไปแล้ว หลุดไปแล้วนะ ขอบคุณป้อน้อยนักๆ เน่อ ป้อน้อยบุญปัน มโนคร เสาหินฝาง เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สายพิณเนาะ เจ้า เสียงดังฟังชัดดีเน่อ แม่สายพิณ กัลยา เจ้า เสียงดังฟังชัด หื้อกำลังใจ๋ตุ๊ลุง ตุ๊ลุงจะไปไหนก่อวันนี้ วันนี้จะไปกับอาจ๋ารย์พระครู ครูบาอาจ๋ารย์หลายอยู่ก่ะ ตี้ไปอันดอยนางแก้วนะก่ะ เดินทางปลอดภัยเน่อตุ๊ลุงเน่อ ทุกๆ ต๋นทุกพระองค์เน่อเจ้าเน่อ โอ้ เดี๋ยว เดี๋ยว เจ้า เจ้า กราบไหว้สาเจ้าตุ๊ลุงเจ้า สาธุเจ้า สาธุ โอ้ ขอบคุณแม่สายพิณเนี่ย วันนี้เปิ้นจ้อยบ่ซอสักกำ เป๋นหยัง พูกมาแถม เจริญปอน เจ้า แม่นางอวน ล้องก๋องข้าวเนาะ ล้องก๋องนะเจ้า ดีก่ะ ลุง ฮะ ที่วัดสันติวรารามน่ะ ที่ไหนเนี่ย แม่นฝางเหรอ ฮะ วัดสันติวรารามน่ะ บ่ฮู้เน่อ แม่นฝางเหรอ บ่ฮู้เหรอ อ๋อ ที่ว่าตุ๊ลุงเปิ้นสีน่ะ ตุ๊ลุงเอา บ่ฮู้เน่อ สีมารามไหน วัดสันติวนารามก่ะ แม่นอะ อันเปิ้นจะปิดศพวันตี้ 6 ปู๊น พูกตุ๊ลุงก็เข้าไปจ้วย ไปแล้ว อันจะเข้าไปตอผ้าจุลกฐินนั่นก่ะ อ๋อ ไปตานหั้นนะ ปีแล้วล่ะ ปีแล้วเนาะ ไปตอผ้า ตอผ้า จุลกฐิน ล้องก๋องข้าว เจ้า มีตุ๊เจ้ายองตวยอะ มีก่ะ มีก่ะ ตอนนี้ยองนักก่ะ ยองเนี่ยไปอยู่ปู๊นน่ะ มีหลายก่ะ ขอบคุณแม่นางโอนหลายๆ เน่อ เป๋นก๋ำลังใจ๋แม่นางโอนตวยเจ้า สาธุ สาธุ เป๋นก๋ำลังใจ๋ตางแม่นี่ตวยเน่อ แม่หยังก่อ อมรศรี กิตติตวยเน่อ เหล่าดู่ตวยนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จันมาแล้ว ขอบคุณเน่อตี้โทรมานะ แม่จัน ดีแล้วก่ะ ฟังปออยู่ตั๋วเก่าอะ วันนี้ไป วันเนี้ย ไม่ไป 25 ปู๊นเนาะ 25 ปู๊นเนาะ 25 ปู๊นก่อยไป เดินทางปลอดภัยเน่อ โอ้ ขอบคุณแต๊ๆ ขอบคุณแต๊ๆ ชัดเจนดีเน่อ ตุ๊ลุง โอ้ ขอบคุณแม่จันนักๆ เน่อ เจ้า โอ้ สาธุ แม่จัน เรือนใส กองเสบียงอันยิ่งใหญ่ กองทัพเดินด้วยท้อง เนี่ย วันตี้ 25 ปู๊น เจ้า ตุ๊ลุง อันนี้แม่ตา ฟังอยู่เน่อ แม่อยู่ไหน แม่หยังก่อ แม่ตา ฮะ ฮัลโหล แม่ แม่หยังก่อ แม่บัวคำครับ โอ้ แม่นเจ้าน่ะก่ะเนาะ แม่บัวคำ แม่บัวคำ ตาจ่างเนาะ ตาจ่างหนองหล่อง โอ้ ดีก่ะ ฝากเอิ้นไปตางงาน แม่จัน แม่เพ็ญ เดือน แม่เพ็ญโตย ขาวเตี้ย แล้วก็อ้ายขจร พอใจโตย จิตอาสาเนาะ ฟังครับ ตุ๊ลุงว่าจะมาว่าแล้วตุ๊ลุงนะ ฟังตั้งแต่เช้าแล้วนะ โอ้ ดีก่ะ ดีก่ะ ฟังไปติ๊กๆ เน่อ โอ้ ขอบคุณ ฮะ ฟังตลอดนะ ฟัง โอ้ ฟังติ๊กๆ อ๋อ เนาะ ขอบคุณแม่บัวคำหลายๆ เน่อ เจ้า สาธุ ฟังกั๋นไปเนาะ ศรัทธาเนาะ เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นไป เอิ้นไปตังแม่แสงจันทร์เขา สมรูป แล้วก็ยายปันเขาตวย ตังป่าคาปู๊นนะ เชิงดอย เจริญปอน ไหว้สาเจ้า แม่จันติ๊บ เปิ้นตานตู้เย็นเป๋นเคิ่งเป๋นเคิ่งอะแหละ วันนี้นะ นึกถึงความหลังแต่เก่า สมัยแต่ก่อนนะ สมัยแต่ก่อนนี่นะ เพลงเดี๋ยวนี้นะ เพลงเจ้าน่ะ อยู่กันนั่งข้างงัวเปิ้นฟัง ก็ขอเพลงฟังทั้งวัน แต๊ก่ะ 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 ก่อนนี่มันจะมีมือถืออะเนาะ เปิ้นจะขอฟังเพลงก็เขียนจดหมายไปน่ะ วิทยุอะหยังเนี่ย โอ้ ฟังเปิ้นน่ะ โอ้ แต๊ก่ะ ฟังเพลงเก่าย้อนยุคนี่ม่วน นักร้องบางคนก็ล้มหายแต๊ เพลงเลยวะเนี่ย ฮะ ม่วนกู้เพลงเลยอะ ถูกใจ๋เนาะ ถูกใจ๋ เจ้า ถูกใจ๋ คุณหมอค่ะ น่ะก็ม่วน คุณหมอค่ะนะ เพลงยายพรน่ะนะ จ้ะ ไอ้ยายพรเปิ้นฮ้องยามเปิ้นเป็นสาวอะ คุณหมอค่ะ กินเหล้าเมาทุกวันนั่นนะ ได้เห็น โอ้ ตึงใจนะ ดีแล้ว ดีแล้ว ม่วนอกม่วนใจก็ดีใจด้วยนะแม่เนาะ เจ้า ขอบคุณแม่จันทิพย์หลายๆ เนอะ ฝากไหว้สาบารมีธรรมหลวงปอด้วยเนอะ สาธุ เจ้า สาธุ เจ้า ขอบคุณหลายๆ ก็ฟังกันไปซะด้า โอ้ เวลาตุลุงเปิดเลอะ เจริญปอน 0899556506 เจ้า เจ้า นมัสการเจ้าตุลุง วันนี้ตื่นเช้า โยมพิสมัย เจ้า ตื่นเช้าก็เลยได้มาเปิดวิทยุ แต่เบิดก็ธรรมะคลายเครียดเนาะ วันเสาร์ คนละตี้กัน มาเดี๋ยวนี้ เอาวิทยุไปวางที่โต๊ะกาแฟบุญ ถ้าตื่นเช้าก็ลุกมาฟัง ดอนตันแม่ริม เจ้า ยินดีเนอะ สัก เข้ามายัง มาเดิมมาสักคนเถอะ อาจารย์นิพนธ์นี่นะ ขี้น้อยใจเนอะ เณรลักษณ์เปิ้นฮ้องแล้วฮ้องแหม แล้วปะโทเข้าไปแล้วมาประท้วงตังน้องพี่เนอะ อาจารย์นิพนธ์นะ ประท้วง โทรได้ก็บ่ติด โทรได้ก็บ่ติดอีหละ เจ้า เบิ่งก็ฟังเมื่อคืนบนเด้อ ถึงเตียงพุ้นน่ะ ยายพรเขาเนาะ ขอบคุณโยมพิสมัย ดอยนางแก้วไปได้ไปทำบุญไปถอน ฮะ ถอนหยังก็ วันนี้จะไปเตรียมงานได ไปประชุมตวย วันนี้เป็นวันยกพระขึ้นแตนตวย จะได้ยกพระพุทธรูป พระพุทธสีห์สองเมืองขึ้นบนแตนแก้วตวย แล้วว่าวันแต่วันที่ 25 ปุ้นเนอะ 25 ปุ้นเนาะ เจ้า ยินดีเนอะโยมพิสมัยดอนตัน วันนี้เปิ้นตื่นเจ้า บึดก็ถ้าฟังรายการเปิ้นเด้อ เตียงคืนปุ้นเนาะ เจริญปอน กราบนมัสการครับผม อาจารย์นิพนธ์ โยมพิสมัยก็ท่วงอะหมอ วัดพระธาตุดอยสะเก็ด โยมพิสมัยประท้วงเหรอ มาตราที่พระอาจารย์ถามเมื่อกี้อะ เขาเรียกว่า ปรามกันทางสายตา มันขูดๆ อะ แล้วบางทีขูดๆ อะ มันมาบตาใส่ มาบตานะ ครับ มันมาบตาก็ใส่อะ เดี๋ยวผู้ใหญ่มาบตาใส่ละอ่อนนะครับ คือห้ามด้วยสายตา อ๋อ ด่าด้วยสายตาก็ได้นะ ครับ เดี๋ยวเอาก่อนสักสองสามบทนะครับเนาะ สนอสูตร ลำนำเสียง ละเลียงรถ โทรกันหมด ช่วยเพิ่มเสียง ละเลียงสรร มีความสุข ปลุกนิทรามาประชัน เพลงเก่านั้น ช่วยบรรเทาความเหงาใจ มีแม่น้อยร้อยคำกลอนมาก่อนเขา พร้อมลำเนาคำยองเก่าเล่าขานไข อีกคำแปลกลางแท้ๆ ว่าอย่างไร แม้เข้าใจคนบ่าเก่าเล่าให้ฟัง แม่สายพิณกัลยามาใช่ย่อย เรื่องซอจ้อยฟังแล้วพลอยไม่ผิดหวัง พูดก็เก่ง ร้องก็เพราะ เหมาะใจจัง ขอฝากฝังเป็นศิษย์น้องทั้งสองครูเด้อ ลืมอีกนิดนึงครับ ขอสมาอภัยหลวงพ่อมณิษฐ์หน่อยนะครับ ขออีกนิด หลวงพ่อมณิษฐ์พินิจหน่อย โยมเขาคอยช่วงเวลาโทรหาอยู่ ช่วยรวบรัดเวลานอ พ่อโฉมตรู สงสารอยู่ รู้ว่าแก่ อย่าแช่นาน สมาเต๊อะ หลวงพ่อมณิษฐ์ นมัสการครับผม หลวงพ่อมณิษฐ์ก็ฟังอยู่หั่นน่ะ เปิ้นโทรมาก่อนหน้าแล้วกำเนาะ ก่อนเข้ารายการน่ะ เจริญปอน นมัสการครับ น้องกบเพื่อนน้องเบลมาแล้วครับผม โอ้ น้องกบหายไปเมินเนี่ย โอ้ โทรยากเนาะ อ๋อ ฟังคุณเลือดรอบละโทรยากครับ ตรง อ๋อ ดีแล้ว ดีแล้ว มาติดแล้วก็ดีแล้ว ขอบคุณหลายๆ ที่โทรมาเนาะ น้องเบลเปิ้นไปอันรายการของท่านอภิวัฒน์ เปิ้นเอาเปิ้นมาหันมาหาตุ๊ลุงเลยวังนี่ แต่เปิ้นไปตำปูนน่ะ นะ อันคนเฮานี่เนาะ มันก็ต้องมีธรรมะอยู่ในใจ๋เนาะ ถูกต้องเลย มีความสุขเนาะครับผม แม่นน่ะ แม่นน่ะ แต่กะ ครับผม อีกเนอะครับผม ขอบคุณน้องกบ โอ้ สาธุ สาธุ อันนี้เปิ้นเป๋นน้องเบลนะ น้องกบนี่นะ ก็ไปปรากฏตั๋วเนอะ วันตี้ 25 ก็เจริญปอนเด้อ ไปตวยน้องเบลกะ น้องกบ เจริญปอน ครับ นมัสการท่านพระคุณเจ้า โอ้ หลวงพ่อมานิต มาทาบทัศน์กั๋นเนี่ยเนาะ ก็ถวายความเคารพหลวงพ่อเจ้าคณะตำบลแม่ปุง พระครูวุฒิธรรมรักษ์ วัดป่าไผ่บ่อทอง ขอถวายความเคารพพระอาจารย์สมเพชร กัลยาโณ วัดป่าไผ่บ่อทอง และขอถวายความเคารพท่านมหาสมชาติ และขอถวายความเคารพท่านอาจารย์นิพนธ์ด้วยเน่อ มันก็อู้ไปต๋ามทำนองคลองธรรมของมันนั่นเนาะ ดีคนอยากใค่อู้ ตะกี้มาบต๋าแล้วลุงเนาะ ครับ เฮาบ่าเดี่ยวเฮาจะเอาปลาแรดอะเนาะ ปลาแรดนี่นะ ปลาแรดมันผะเลิดนะเนาะ ปลาแรดนี่นะ ก็ฟังลุงเนาะ ฟังแล้วก็ฟังแถมเนาะ ลุงอย่าไปลืมประชาสัมพันธ์เรื่องก๋านเจาะบ่อบาดาลน้ำลึก 100 เมตรหื้อกำเน่อ ตะวานี้ตังนี่คือร้านขายอาหารสัตว์และขายยารักษาโรคสัตว์ของเฮียสุทัศน์ เด่นสถาพร เปิ้นบริจาคมา 1,000 บาท เน่อ เฮียสุทัศน์ฟังวิทยุเน่อ บ้านอยู่อำเภอสันกำแพง แต่ร้านค้าอยู่ในกาดนี่คือเน่อ เนี่ยนี่เปิ้นจ้วยบริจาคดอก นี่ได้หลายหมื่นละ ถ้าแม่น้อยจะโอนเข้าบัญชี ตุ๊ลุงจะขอเลขบัญชีของอาจารย์สมปรารถนาที่สอนอยู่ในมหาวิทยาลัยราชมงคลเทคโนเก่านะ เพราะว่าเปิ้นเป๋นคนปฏิบัติตุ๊ลุงตลอด มีหยังเปิ้นก็จะอู้ตุ๊ลุงฟังเนาะ ก็บ่ใจ้ใผอะ สมปรารถนา ยอดชมพู หื้อนามสกุลตุ๊ลุงนั่นนะ อันนี้เฮาเปิดบัญชีตุ๊เก่า ตุ๊ลุงผมจะมีตังค์ฝากนะตุ๊ลุงน่ะ ติดกระเป๋า 1,000 2,000 นี่มีเอาไว้กิ๋น ผมก็มี 1,000,000 ปลายอะ ฝากไว้ปู๊นเนาะ มันมางมกับโทรศัพท์อยู่บนตา โอ้โหกำปุ๊บ ยังได้กดด่าได้ละเดี๋ยวนี้นะ อันนี้เดี๋ยวนี้เบอร์เก่า ถ้าเบอร์ใหม่นี่บ่บอกเตื้อ เฮาก็อู้กั๋นเป๋นส่วนตั๋วพิเศษ แล้วก็ขออันอวยพรหื้อศรัทธาญาติโยมตี้จะไปตวยตุ๊ลุงวันนี้ พร้อมกับคณะทุกต๋นทุกองค์เน่อ ไปหื้อผด อึดหื้อได้ ไปหื้อเถิง ไปปิ๊กเหมือนกั๋น ปิ๊กไปเถิงก็ปิ๊กได้นั่นน่ะลุงเนาะ ครับ ครับ วันตี้ 25 ปะกั๋นเน่อ ครับผม สาธุ สาธุ ไหว้สาครับ หลวงพ่อมานิต ถาวโรเน่อ เปิ้นจะเจาะน้ำบาดาลน้ำลึกนะ งบประมาณ 120,000 เดี๋ยวหลายหมื่นแล้วนะ ไผจะฮอมแป๊บตอนละ 650 เน่อ อ้ายจอมยุทธเฮาก็หนึ่งตอนละ เจริญปอน นมัสการค่ะตุ๊ลุง โอ้ โยมกานดา ศรีเนตร เมื่อกี้นี้ได้ยินตุ๊ลุงพูดเรื่องถวายข้าวใส่บาตรนะคะ อ๋อ พอดีแม่จะมาพูดให้ฟัง แม่เป็นคนพิจิตรเนาะ ที่พิจิตรเขาจะพูดว่า แต่ความหมายมันคงเหมือนกันนะคะ แต่แค่พูดไม่เหมือนกันนิดนึง แม่จะท่องให้ฟัง สาธุ ข้าวของข้าพเจ้า ขาวเหมือนดอกบัว ยกขึ้นเหนือหัว ถวายพระพุทธ พระธรรม พระสงฆ์ จิตใจจำนง ตรงปรินิพพาน เหลือเศษทานให้บริวารทั้งหลาย เนี่ยค่ะ อ๋อ คือแม่เขาสอนมาอย่างเงี้ย แต่ว่าความหมายมันอาจจะเหมือนกัน แต่พูดไม่เหมือนกันนิดนึง พอดีเมื่อกี้ได้ยินไงค่ะ ก็เลยว่า อันนี้ก็ดีเหมือนกันนะ แต่เราท่องไม่ได้ มันก็แป๊ดกันไปหน่อย ก็อยากจะพูดแบบเนี้ย แต่ว่าท่องไม่ได้ เพราะว่าเคยท่องแบบแม่สอนมาแบบเนี้ยจ้ะ ก็เราเคยอันใดก็เอาอันนั้นก็ได้อะคุณแม่เนาะ ความหมายมันเหมือนกันใช่ไหมคะ ของคล้ายๆ กันนะ เหมือนกันนั่นแหละ เนาะ แต่ว่าพูดแบบเพี้ยนกันไปนิดนึง เพี้ยนกันไปนิดหน่อย แต่ว่าความหมายเดียวกันนะเนาะ จ้ะ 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 นมัสการค่ะ โอ้ ขอบคุณเนอะ สาธุ สาธุ จ้ะ คุณแม่โยมกานดา ศรีเนตรเด้อ หางดง บ้านเดิมอยู่พิจิตร โอ้ พิจิตรเมืองชาละวัน เจริญพร จ้ะ ไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้โยมอันศรีทรเนาะ โยมศรีทร แม่ศรีทร แม่ศรีทร หนองบัว ไชยปราการเนาะ เจ้า วันนี้ไปดอยนางแก้วก่ะตุ๊ลุง วันนี้ยังไปดอยนางแก้วตวยอาจารย์พระครูอะ เจ้า ขอเดินทางโดยปลอดภัยนะ อัน 5 โมง 40 เปิ้นจะมาฮับอะ วันนี้ โอ้ จะได้ขี่รถเก๋งแล้ว โอ้ย โมน สาธุ ยินดีเนอะ สาธุ แม่ศรีธร หนองบัว ไชยปราการ เมืองฝางมาแถมเน่อ เจ้าก็อัน ป้อน้อยบุญปันก็มาแล้ว มาแถม เจริญปอน ครับผม กราบไหว้สา โอ้ สามเณรเอาหลักเข้ามาแล้ว เอา วันนี้ญาติธรรมหนาแน่นเหมือนเดิมเนาะ ครับ ครับ โอ้ ก็หลายรูปแบบเนาะ ครับ มันฟังตั้งแต่เพลงแต่เจ๊าแล้วครับ นั่นกะ ปะแล้วรอ เพลงอันนั้นน่ะ เอาไหมจะให้ฟรี เอาจนได้แหละ เอาจนได้ ปะแล้วเราได้ยินอยู่ เอาก่อจะคือบ่ได้นะ เปิ้นเป๋นละครนะได้ ครับ โอ้ เข้าท่าดี ใจเน่อ วันนี้ก็อวยพรหื้อเดินทางทั้งไปทั้งกลับ โดยสวัสดิภาพและปลอดภัยทุกท่านทุกรูปทุกองค์นะครับผม โอ้ ขอบคุณป้อเณรเอาหลักนักๆ เน่อ ครับผม สาธุ สาธุ ไหว้สาครับ อันนี้สามเณรเอาหลัก ปัญโญนันท์ วัดสันเหมิงเน่อ เปิ้นมาทุกวันศุกร์และก็คืนวันอังคารตวย เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่สุทัศน์ ดีมูล มาแล้ว โอ้ วันนี้มีแม่หลินไปว่าชัดเจนดีขนาดกว่า ชัดเจนดีอะ ดีกะ ที่อันลูกสาวไปนะ เดี๋ยวนี้อยู่ในแม่ริมกะ เจ้า โอ้ ไปอยู่ตี้แม่ริมปู๊นก็ชัดเจนกะ ใก้หั้นแล้วเนาะ โอ้ มันม่วน มันเพลง ได้ยินเพลงเตื้อเดียวแต่อะ อ๋อ เตื้อมันได้ยินเจ้า บ้านเฮามันได้ยิน บ้านเฮานี่ได้ยินอะ โอ้ มันเปิดก็สวดเลยอะ เพราะมันมีเพลงเจ้า โอ้ แต๊กะ วันนี้ได้ยินชัดเจน ชัดเจนดีเนาะ ไปหลายวันละกะ กำลังไป จะปิ๊กวันนี้แล้วมาซื้อดอกบ่ได้ อ๋อ คืนเดียวเจ้า เดี๋ยว เดี๋ยว เอ้า ขอบคุณแม่สุทัศน์หลายๆ เน่อ ฮะ บ้านโป่งเนี่ย บ้านโป่ง โอ้ บ้านโป่ง ใจ้สันโป่งกะ ตำบลบ้านโป่งเนี่ย บ้านโป่ง สันโป่ง ตวยกั๋นแล้วก็หาอย่างไร โอ้ ใก้กับป้ออ้ายแม่น้อย เขากะหีบทองอะ แต่อันนั้นเปิ้นอยู่บ้านใหม่ ตำบลสันโป่ง แม่ริม กั้นกับนก 12 เนี่ย ตุ๊ลุง อ๋อ นี่กะ ลูกสาวอยู่เนี่ย อ๋อ อ้าว ยินดีแม่สุทัศน์หลายๆ เน่อ สาธุ ปู๊น วันตี้ 25 ปะกั๋นเน่อ แม่ฟอง นำต้นตวย เจริญปอน ไหว้สาเจ้า เด็กหญิงอวน มาแล้ว มาแล้ว ยายอวน ตอบปัญหาก็ได้แล้วเจ้า ตอบปัญหา กางจ้องแปลว่าอะไร กางร่ม ยายอวน กิติลังกา โอ้ อย่าไป เดินทางปลอดภัยเด้อ โอ้ ขอบคุณหลายๆ อ๋อ แม่โอน ลุงโอนเนาะ ทุกองค์เด้อ ที่จะเดินทางไป ดอยนางแก้วนะ โอ้ แต๊กะ แต๊กะ ไปปิ๊กแลงเปิ้นก็ปิ๊กมาแล้วเนาะ เจ้า ครูบาอาจารย์ตังปู๊นก็มานัก ตังเฮาก็ไปหลาย ไปซุบกั๋นหั้นเนาะ วันนี้เปิ้นจะยกพระตวย ยกพระขึ้นแต้นตวยเนาะ ขอบคุณยายอวนเน่อ เจ้า สาธุ ยายพรนี่เข้ามาจะหลายเตื้อ โทรติดหลุด ติดหลุดอะ ยายพร เจริญปอน ครับ ท่านตุ๊ลุงครับ โอ้ ป้อหลวงวินนะ ครับ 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 โอ้ สันขี้เหล็กมาแล้ว ป้อหลวงวิน ครับ หลวงวินฟังเจ้าละกะ ชัดเจนดี สันขี้เหล็ก ฟังเจ้าแล้วเนาะ ฟังอยู่เลย อ๋อ ดีละ ดีละ ขอบคุณป้อหลวง สายแน่นน่ะ สายมันหนาแน่น ติดบ้าง โอ้ ขอบคุณเน่อ ยินดีเน่อ ครับ ป้อหลวงวิน เอิ้นไปตังปี้น้องบ้านไก๋ แม่จิรพันธ์ โมป้อ ขอตวย ป้อบุญเย็น วิชาเถิน ตวยเน่อ ตั๊กตายไป เจริญปอน แม่ต๋า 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 แม่ต๋าใน ตุ๊ลุง วันนี้วันเกิดเจ้า ฮะ แฮปปี้ เบิร์ธเดย์ อะ เกิดวันเสาร์ โอ้ ฮั่น ปุดโธ่ เสียดายอยู่ไก๋ จะหาเรื่องกิ๋นสักหน่อยน่ะ เจ้า เดือนกรกฎา วันนี้วันตี้ 3 เนาะ 3 กรกฎา วันเกิด โอ้ แฮปปี้ เบิร์ธเดย์ กั๋นเนี่ย ก็ขออวยปอนหื้อแม่ต๋า แม่ต๋าในมีสุขภาพสมบูรณ์แข็งแรงเน่อ กิ๋นข้าวลำกิ๋นน้ำลง อยู่รอดปลอดภัย อยู่กับลูกกับหลานไปเมินๆ โอ้ แฮปปี้ เบิร์ธเดย์ ลูก เจ้า อยู่ดีมีสุขเน่อ เจ้า แม่ต๋าเนาะ สาธุ สาธุ แล้วก็วันเกิดของอันแม่จันฟอง ปงดอนอำใด เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่พิมพ์อะ เจ้า แม่พิมพ์ ฟังอยู่เจ้า ป่าแดด ติดหลุด ติดหลุดอะ โอ้ สายละ มันตึงมีพ่อง ติดหลุด ติดหลุดนี่มีพ่อง ก็พยายามนะ มันต้องละความเปียร ติด ติ๊ก ติ๊ก แต่มันตึงติดเนาะ เจ้า โอ้ ชัดเจนดีเน่อ ขอบคุณแม่พิมพ์ ขอบคุณเน่อ สาธุ สาธุ เพลงอัน เจ้า เพลงอันยายพรก็เปิดแล้ว คุณหมอคะ วันนั้นปั้นตำบล ดอนชัย ดอนชัย แม่ทา เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ จะโตกหาหลายเตื้อ แม่ศรีสังเลงมาแล้ว เอาหลานมาเลี้ยง เปิ้นหลานมาไหว้ แล้วได้โทรบ่ได้โทรฟังก่อยๆ ตุ๊ลุงเอ้ย เปิ้นหยัง เป๋นหยังแหละ ตุ๊ลุง โอ้ ฟัง บ่ใจ้ว่าบ่ฟังเลย ฟังอยู่เนาะ ฟังแต่บ่ได้โทรได้ อ๋อ ก็บ่ได้เอิ้นหาสักเตื้อนะวันนั้นกะ วันนั้นก็ท่านมหาเปิ้นก็โทรมา อาจ๋ารย์ท่านมหาเปิ้นก็โทรมา เอาว่าขอมาจ้วยงานหน่อยเน่อ ไปจ้วยงานท่านมหาอยู่ วัดดง วัดสันติวนาราม ตุ๊ลุงเอ้ย ตี้เปิ้นจะไปดอย นางแก้วเนี่ย โอ้ ไปอยู่เนาะ หน่อยเฮาก็ต้องจะได้ไปกั๋นอยู่เนาะ 25 นี่กะ 25 เนี่ยเปิ้นจะไปตานศาลา ตานผ้าป่าตวยกะ เจ้า เป๋นว่าวันประเพณีเปิ้นสรงน้ำพระศรีสองเมืองตวยวันน่ะ เปิ้นมีกู้ปี๋วะ แม่บุญศรี มีกู้ปี๋ ฟังอยู่นั่นนะตุ๊ลุงเน่อ โอ้ ขอบคุณแม่บุญศรีนักๆ เน่อ เจ้า โอ้ ไหว้สา สร้างเล็ง สร้างเล็ง ปี้น้อง ปี้น้องต้นผึ้ง ขอบคุณแม่ศรีตวย สาธุ ผู้นำบุญตางสายเวียงหนองล่องเหมือนกั๋นเน่อ แม่บุญศรี สร้างเล็งนี่นะ เจริญพร ถวาย ความเคารพตุ๊ลุง อ๋อ ท่านพระมหาสมชาติ อยู่เมืองปานแล้วเน่อ วันนี้ อ๋อ วันนี้ไปบิณฑบาตเนาะ ถวายความเคารพครูบาอาจ๋ารย์ทุกรูปทุกองค์เน่อ ตี้เข้ามาฟังรายก๋านยามเจ๊าจากของตุ๊ลุงเนาะ ก็เป๋นสมาคมของคนใจ๋ดี ใจ๋งาม คนเฒ่าคนแก่ก็มาอู้มาจ๋ากั๋น ครูบาอาจ๋ารย์หมู่เฮาตี้จัดรายก๋านก็คือเข้ามาหื้อก๋ำลังใจ๋กั๋น เจ๊าๆ นี้ ศรัทธาญาติโยมตังหลายเน่อ ช่วงนี้ก็ฟักเสียงไปหลาย เกือบเป๋นอาทิตย์เนาะ บ่ได้อู้ได้จ๋ากั๋นในช่วงของต๋อนเจ๊า 9 โมงเถิง 10 โมง ตี้บอกไปก็คือเน็ตยังบ่พร้อมเตื้อ บ่าเดี่ยวนี้เขาจะมาติดหื้อวันตี้ 6 ก็ถ้าจะได้อู้ได้จ๋ากั๋นละ หลังจากนั้นก็มีข่าวดีของลำปางเฮาก็ถ้าจะได้แหมสักคลื่นสถานีเนาะ ก็วันหลังเดี๋ยวจะแจ้งหื้อบอกคันเรียบร้อยละ อาทิตย์หน้านี้จะมีก๋านประชุมกั๋นตี้อันสถานีตี้วัดบุญวาทย์วิหารอยู่เนาะ แล้วก็ขอขอบคุณสำหรับญาติโยมตังหลายนะ ตังอันโยมแม่จงดีก็ดี โยมแม่จิรพันธ์เนาะ แล้วก็หลายๆ ท่าน แม่เกษณีตวย ตี้ดูแลเรื่องงานปลูกต้นไม้เนาะ ตอนนี้ก็ถือว่าได้เยอะละนะ ญาติโยมตังหลาย อี่ป้ออี่แม่ตังหลายตี้ร่วมสนับสนุนมาก็อนุโมทนาบุญตวย ขอบคุณตุ๊ลุงนะครับเน่อ ตุ๊ลุงเดี๋ยวปะกั๋นครับ ถวายความเคารพครับ โอ้ ไหว้สาครับ สาธุ สาธุ อาจารย์ท่านพระมหาสมชาติ ชาตปัญโญนะ เปิ้นจะไปบิณฑบาต โอ้ วันนี้ก็ปี้น้องตังหลาย ปู๊นน่ะ แม่อายเน่อ แม่จันโสม เจ้า วันนี้ฟังตั้งแต่แรกๆ มาเน่อ วันนี้นะ โอ้ ดีก่ะ ดีก่ะ ฟังเพลงเหรอ ฮะ ฟังเพลงอยู่ แล้วก็อันวันนี้ วันตี้ 25 นี้เปิ้นก็จะไปกั๋นเนาะ ไปก่ะ ไปเน่อ ไปเน่อ ไปก่ะ แม่จันโสมก็ไปเนาะ ยังบ่แน่เตื้อ แม่จงดีเปิ้นก็จะไป ตานไปตวย แม่จงดีไปปู๊นละ อ๋อ จองไว้ละเจ้า เผื่อจะบ่ได้ไปอะก่ะ แน่มานอนเตื้อ เป๋นหยัง เป๋นหยัง เจ้า อสม. ไปจ้วยกั๋นคัดกรองก่ะ สาธุ สาธุ เจ้า นมัสก๋านเจ้า หื้อก๋ำลังใจ๋เจ้า จิตอาสา แม่จันโสม หลังกาดแม่สาวเน่อ เจริญปอน นมัสก๋านเจ้า โอ้ แม่ศรีอะ จิตรา เจ้า อินเทา มาแล้ว ขอ ท่านเดินทางด้วยความปลอดภัยเนอะ โอ้ ขอบคุณหลายๆ ก่ะ เจ้า วันนี้เปิ้นจะสืบชะตา ท่านพระครูนะ เจ้า ดอยสุเทพปกปักฮักษาเนอะ ขอร่วมทุนนาบุญตวยเนาะ อันแม่ศรี วันนี้เปิ้นจะสืบชะตาวัดเฮาเนาะ วันนี้เปิ้นจะสืบชะตา หลวงพ่อก็จะไป สืบชะตาท่านพระครูวิภาสวรคุณโตย สืบชะตาวัดชะตาวาโตย วันตี้ 3 วันนี้นะ อ้าว เจริญปอน เจริญปอน ฮัลโหล ถวายความเคารพนบน้อมบูชาครับ โอ้ เจริญปอน ตุ๊ปี้กะ ครับผม โอ้ ไหว้สา ไหว้สา โอ้ ท่านอาจารย์สมเพชร ฟังอยู่ ฟังอยู่ ไหว้สา ไหว้สา โอ้ ฟังมาตี 2 แล้วครับ อ๋อ อันนี้มาดอนนางแก้วครับ ครับ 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 วันนี้อาจารย์พระครูเปิ้น ก็แต่ว่าขอประจำสถานที่ก็ นั่นกะ หันพระเณรจะหลายอะนะ วันนี้ปฏิบัตินิมนต์เลยครับ อ๋อ วันตี้ 25 นะป้า 25 นี่ปะกั๋นแน่นอนก่ะ ครับ เอาอุ้ยฟองคำเข้าไป ครับ ตุ๊ลุง อุ้ยเทน อุ้ยเทนไปลูกเหรอ ไหนครับ อุ้ยเทนอะ ว่าอุ้ยเทนอะ เจ้าของข้าวหำอะ 97 ครับ โอ้ 97 แล้วดู ครับ แต่อยู่กับบ้านครับ อ๋อ กับคนไข้ติดเตียงครับ โอ้ ก็ลุกนั่งได้อยู่ครับ อ๋อ นั่งได้ ลุกไปเลยประคับประคองครับ ว่าก็เอาอัน ผู้จารย์เก่าครับ อ๋อ กะ ว่าก็เอาอันข้าวหำเปิ้นมาว่านะกะ มาดูแลครับ ตุ๊ลุงรักษาสุขภาพ โอ้ ขอบคุณนะ ครับ วันตี้ 25 ก็ ไปปะตุ๊ลุง 25 ปะกั๋นนะ บอกคือแฟนคลับว่า นี่จะ ไปถวายตุ๊ลุง โอ้ ไปถวายที่ ขอบคุณล่วงหน้า ครับผม วันนี้ครับ มันเป๋นประเพณีทุกปี๋ครับ น่ะ เปิ้นเป๋นประเพณีเนาะ ครับ เปิ้นเป๋นคนเนี่ย ผมก็ไปสวดทุกปี๋ครับ อ๋อ 2-3 ปี๋ตี้เปิ้นจ้างมาก็เลย แต่ว่าหันพระครูชลธาร ครับ พิทักษ์ไป ตุ๊ลุงแดงครับ ครูบาแดงเนาะ เคยหัน เคยหัน ฮู้จักตุ๊ลุง ก็ตุ๊ลุง เป๋นผู้ดีๆ มากมายเลย ครับ ครับวันตี้ 25 ปะกั๋นนะครับ ครับผม ไหว้สาครับ ครับ ขอบคุณ ได้ไปครับ ครับ ครับผม สาธุ สวัสดีครับ ครับ ปุตโต วันนี้เปิ้นติดงาน ด้วยความเคารพนะครับ ครับ อาจารย์พระครูเปิ้นติดงานอยู่ ไว้ 25 นี่ปะกั๋นแน่นอนนะ อาจารย์สมเพชร ปัญญาโน วัดไร่บ่อทองนะครับเน่อ ไหว้สา เจริญปอน ครับ ไหว้สาครับ โอ้ น้องเบลอะ ครับ วันตี้ 25 เฮาปะกั๋น น้องเบลมาปิดท้ายดูเนี่ย ครับ วันตี้ 25 นี่ไปอยู่แน่นอน น้องกบ จวนน้องกบไปตวยก่ะ เปิ้นน้องเบล มันอยู่ไหนบ่ฮู้น่ะ น่ะ โทรหากั๋นก่ะเน่อ โทรหากั๋น เอา ขอบคุณน้องเบลเน่อ เจ้า สาธุ ครับผม โอ้ ขอบคุณหลายๆ อ้าว โอ้ เปิ้นบุญมาหยุ่นๆ อ้ำรอบ อ้ำสาย เจริญปอน เจริญปอน โอ้โห ป้อบุญมี มาปิดท้าย ครับ ป้อบุญมี เมืองกลาง ลุงไปเมืองแก้วเนาะ จะไปตวยเปิ้นน่ะ เปิ้นจะไปประชุมตวย อ๋อ ขอให้ลุงเดินทางปลอดภัยเด้อ ขอบคุณเด้อ ครับ เตรียมความพร้อมหลายอย่างตวยเนาะ ขอบคุณเด้อ สาธุ จบเวลาตุ๊ลุงปอดี ขอบคุณกู้เสงกู้สายเน่อ แต่วันพูกนี้ก็ตอนบ่ายก็จะเดินตางไปจ้วยงานตี้วัดสันติวนาราม จ้วยงานบำเพ็ญกุศลศพของอาจารย์พระครูอดุล ขันตยาธร จะไปนอนตวยตุ๊ลุงแก้วสัก 2 คืน ตวยตุ๊ปี้แก้ว ท่านมหาวันเขาเนาะ สายแรกก็ยายน้อยกาดนัด สายตี้สองก็ป้อน้อยบุญปั๋น มโนคร เสาหิน ฝาง สายตี้สามก็แม่สาย พิณกัลยา เมืองปาน บนเน่อ ดอนใจ สายตี้สี่ก็แม่นางอวน แม่นางอวน ล่องก่องเข้า สายตี้ห้าก็แม่จัน เรือนใส เวียงตาก๋าน สายตี้หกก็แม่บัวคำ ตาจ่าง เวียงหนองล่อง สายตี้เจ็ดก็แม่จัน ติ๊บ เกตการาม สายตี้แปดก็โยมพิสมัย ดอนตัน แม่ริม สายตี้เก้าก็อาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด สายตี้ 10 ก็น้องกบ เพื่อนน้องเบี้ยว สายตี้ 11 ก็หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ สายตี้ 12 โยมกานดา ศรีเนตรนะ จากอำเภอหางดง เดิมไปอยู่พิจิตรปู้นเน่อ สายตี้ 13 นะ โยมแม่ศรีทร หนองบัว ไชยปราการ สายตี้ 14 เณรลักษณ์ ปัญโญนันท์ วัดสันเมืองเน่อ สายตี้ 15 ก็แม่สุทัศน์ ดีมูล แสนพรหม สายตี้ 16 ก็ยายอวน กิติลังกา สันขวาง ดอยหล่อ สายตี้ 17 ก็ป้อหลวงวิน สันขี้เหล็ก เวียงป่าเป้า สายตี้ 18 ก็แม่ต๋า แม่ต๋าใน โอ้ วันนี้ Happy Birthday เปิ้นเน่อ ขอสุขภาพสมบูรณ์แข็งแรงเน่อ แม่ต๋า แม่ต๋าใน สายตี้ 19 ก็แม่พิน ป่าแดด สายตี้ 20 ก็แม่ศรี สร้างเล่ง แม่บุญศรี สร้างเล่ง จากตุ้นผึ้ง เวียงหนองล่อง ฟังตลอดเน่อ อยู่กับหลานก็ม่วนดี สายตี้ 21 ก็อาจารย์ท่านพระมหาสมชาติ ชาตปัญโญ วัดทุ่งโป่ง วันนี้เปิ้นจะไปบิณฑบาตเน่อ สายตี้ 22 ก็แม่จันสม หลังกาดแม่สาวเน่อ หลังกาดแม่สาว อำเภอแม่อาย สายตี้ 13 แม่จิตรา อินเพลา น้องปัทมาพร อินเพลา นะ จากดงป่าหวาย วันนี้วัดดงป่าหวายเปิ้นจะสืบจะต๋าหลวงเน่อ วันตี้ 3 สายตี้ 24 พระอาจารย์สมเพชร ปัญญาโน วัดไร่บ่อทองเน่อ ไหว้สานะครับเน่อ สายตี้ 25 น้องเบล นักร้องนักข่าว สายสุดท้ายพ่อบุญมี เมืองกลางเน่อ จอมตอง 26 สายตวยกั๋นเน่อ โอ้ พอดีก่ะ ก็ขอขอบคุณกู้เสียงกู้สายเน่อ ตุ๊ลุงก็ขอนำรายก๋านจากลาศรัทธาไปก่อนเน่อ ก็เดี๋ยวก็สวดมนต์ สวดอันนี้ตวยกั๋นเน่อ สวดธรรมจักกัปปวัตตนสูตรตวยกั๋นนะ เอา นำรายก๋านจากลาไปก่อนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง แดนสนงามแห่งเมืองสยาม เป็นที่ขึ้นชื่อลือนาม สนงามวัดจานบ้านใคร สุดแดนล้านนา พฤกษาป่าดงมากมาย รักษาไว้ ป่าสนหินดอยล้ำค่า มีพระธาตุคู่บ้านวัดจันทร์ เป็นที่กราบไหว้บูชา ของชาวปกาเกอะญอ สืบทอดกันนาน มาเป็นเทือกเขาเหล่ากอ ปู่ย่าแม่พ่อ สู่ลูกสู่หลานเรื่อยมา บ้านดอยป่าสน ถิ่นคนปกาเกอะญอ มีพระธาตุล้ำค่า เลิศล้ำวัฒนธรรม พิทักษ์สิ่งแวดล้อม หมู่เจ๊กขี้ถิ่นคนดี คำขวัญนี้มีมายังจำได้ แดนสนงามที่ได้กล่าวมา มีคนอาศัยพึ่งพา บุญญาป่าเขาบ้านใคร เป็นสุขร่มเย็น ผู้คนต่างมีน้ำใจ โลกสดใส ถิ่นดอยหมู่เจ๊กขี้ บ้านดอยป่าสน ถิ่นคนปกาเกอะญอ มีพระธาตุล้ำค่า เลิศล้ำวัฒนธรรม พิทักษ์สิ่งแวดล้อม หมู่เจคีถิ่นคนดี คำขวัญนี้ มีมายังจำได้